ދިރާގު ޕްރެޒެންޓްސް މިނިވަން 60. މެއިން ސްޕޮންސަރ، ބީއެޗްއެމް ޓްރޭޑަރސް، އެލައިޑް އިންޝުރެންސް. އައްސަލާމު ޢަލައިކުމް. އައްސަލާމު ޢަލައިކުމް. މިނިވަން ދުވަހުގެ މި ހާއްސަ ކަވަރޭޖް އެހެންތޯ، މިނިވަން ދުވަހަށް ތައްޔާރުވުމަށްޓަކާ އަޅުގަނޑުމެން ކުރިއަށް މިގެންދާ ހާއްސަ ކަވަރޭޖަށް ދުރާ ގާތުން ޓީވީ ބައްލަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. މި ހާއްސަ ކަވަރޭޖާއެކު މި ބައްދަލުކޮށްލާން ޝާހިދު އަދި އަދި އަޅުގަނޑު އަލީ ޖައިޝަން އާމިރު. ދެން މިނިވަން 60 އަންނަން މިހާރު އޮތީ ހަ ދުވަސް. އެހެން ޝާޑު؟ އެހެން. ކޮބާ އިޙްސާސްތަކަކީ ޝާޑުގެ؟ މިފަހަރު އަޅުގަނޑަށް ހީވަނީ މިނިވަން ދުވަހެއް އަންނަން އުޅޭކަމުގެ އިޙްސާސް ފުދޭވަރަކަށް ބޮޑަށް ކުރެވޭކަން. ވަރަށް ބޮޑަށް ކުރެވޭ. ފާއިތުވެގެން މިދިޔަ އަހަރުތަކުގަ އަޅުގަނޑުމެންނަށް މިނިވަން ދުވަހުގެ މި މާ ބައިވަރު ހަރަކާތްތަކެއް ފެނިފަ ނުވިކަމުގަ ވިޔަސް، އެހެންނޫންތޯ؟ މިފަހަރު މިނިވަން ދުވަހުގެ ހަރަކާތްތަކުގަ ސަރުކާރުގެ ވަރަށް ގިނަ މުއައްސަސާތަކުގެ އިތުރުން އަތޮޅުތެރެއިންނާ އެހެނިހެން ދިމާތަކުން ވަރަށް ބޮޑެތި ތައްޔާރީތަކެއް ވަމުން މި އަންނަނީ. އެހެންނޫންތޯ؟ ވަރަށް ކުލަ ގަދަކޮށް ތައްޔާރީތައް މި ފެންނަނީ. ދެން އެބައޮތް ފުރުސަތު އެހުންތެރިންނަށާ ބެލުންތެރިންނަށް މި އެބޭފުޅުންގެ ރަށްރަށުގަ މި ކުރިއަށްދާ ހަރަކާތްތައް، މިނިވަން ދުވަހާ ގުޅިގެން ކުރިއަށްދާ ހަރަކާތްތަކުގެ ފޮޓޯއާ ވީޑިއޯ އަޅުގަނޑުމެންނާ ހިއްސާކުރުމުގެ ފުރުސަތު ތިބޭފުޅުންނަށް އެބަ އިނގޭތޯ. އެހެންވީމަ 7972200 މި ނަންބަރަށް ވައިބަރ ކޮށްދެއްވާ. އަދި ވީޑިއޯ ކަމުގަ ވިޔަސް އަދި ތިބޭފުޅުން ހާއްސަ ފޮޓޯތައް ކަމުގަ ވިޔަސް ނޫނީ ތައްޔާރީތަކާ ބެހޭ މައުލޫމާތުތައް ކަމުގަ ވިޔަސް އަޅުގަނޑުމެންނަށް ހިއްސާ ކުރަމުން ގެންދަންވީ. މި ޝޯގެ މައިގަނޑު މަގްސަދަކީ އަޅުގަނޑުމެން މިނިވަން ދުވަހަށް ވަމުންދާ ތައްޔާރީތަކާ ތަފާތު އެކި އެކި މުއައްސަސާތަކުން މިނިވަން ދުވަހަށް ތައްޔާރުވަމުންދާ ތައްޔާރީތަކުގެ އިތުރަށް މިނިވަން ދުވަހާ ބެހޭ ހާއްސަ އެކި އެކި އިންޓަވިއު، އެކި މައުލޫމާތު، އެހެންނޫންތޯ؟ މިހެން ގޮސް މިހެން ތަފާތު އެކި ކަންކަން ތިބޭފުޅުންނާ ހަމައަށް އަޅުގަނޑުމެން ހިއްސާ ކުރަން. އަނެއް މި މައިގަނޑު މަގްސަދަކީ އިނގޭތޯ. ހަމަ މިއާ އެކު އެކީގަ ޕީއެސްއެމްގެ ހުރިހާ ޗެނަލްތަކަކުން އެހެންނޫންތޯ މި މިނިވަން ދުވަހަށް ތައްޔާރުވަމުން ގެންދާ ތައްޔާރީތައް ތިބޭފުޅުންނާ ހަމައަށް އަޅުގަނޑުމެން މި ޕްރޮގްރާމް މެދުވެރިކޮށް ގެނެސްދެމުން. އެންމެ ފަހުގެ މައުލޫމާތު ތިބޭފުޅުންނަށް ގެނެސްދިނުމަށްޓަކާ އަޅުގަނޑުމެން މި ކައުންޓްޑައުން ކުރިއަށް މި ގެންދަނީ. މި ކުޑަ އިރުކޮޅަކަށް ފަހު ތިބޭފުޅުންނާ ބައްދަލުކޮށްލާނަން. ކުރިއަރާށޭ ޤައުމޭ ތިބޭނީ ރޫޙުގަ ރޫޙުގަ. ފުރިއަރާދާ ޤައުމީ ދިރާގު presents މިނިވަން 60. Main sponsor, BHM Traders, Allied Insurance. އާދެ، ވަރަށް ދުރު ހަނދާންތަކެއް އާވެގެން ދިޔަ. އިނގޭތަ؟ އަޅުމެން މި ކުރީގަ މިނިވަން ދުވަހާ ހަމަ މިހެން ދިމާކޮށް މި ބޭއްވޭ އައިޓަމްތަކަކީ ދެން ވަރަށް ފޯރި ގަދަކޮށް އެހެންތޯ ސްކޫލްތަކުން ހާއްސަ ގޮތެއްގަ ތައްޔާރު. ހަމައެކަނި މި މިނިވަން ދުވަހުގެ މި އައިޓަމްތައް އެކަންޏެއް ނޫން. އެ ދުވަހާ ގުޅިގެން މި ބާއްވާ ޕެރޭޑްތަކާ އެހެންތޯ މި ފުޅަނދު ބުރާ މިހެން ގޮސް ވަރަށް ތަފާތު ހަރަކާތްތަކެއް އަޅުމެންނަށް ކޮންމެ އަހަރެއްގެ ކުރިއަށް މާޒީއަށް ބަލާލައިފި ކަމުން މިނިވަން ދުވަހަކީ އަބަދުވެސް ވަރަށް ކުލަގަދަކޮށް ރާއްޖޭގަ އަބަދުވެސް ފާހަގަކުރަމުންދާ އެއް ދުވަސް. ދެން ތި ޕެރޭޑްތަކާ ތި ހުރިހާ މި ހަރަކާތެއްގެ ފަހަތުގަވާ މުއައްސަސާއަކީ ދިވެހިރާއްޖޭގެ ގައުމީ ދިފާއީ ބާރު، މޯލްޑިވްސް ނެޝަނަލް ޑިފެންސް ފޯސް. ކޮންމެ މިކަހަލަ ގައުމީ މުނާސަބަތަކާ ގުޅިގެން އެންމެ ބުރަކޮށް މަސައްކަތް ކުރައްވާ އެއް މުއައްސަސާއަކީ ހަމަ ގައިމުވެސް އެމްއެންޑީއެފް. އާދެ، އެންމެ ސީނިއާ ލެވެލްގަ ބެލިކަމުގަ އަޅުމެންނަށް މިސާލަކަށް އެމްއެންޑީއެފްގެ ހަރަކާތްތަކަށް އަޅުމެން ބެލިކަމުގަ ވެސް ތަފާތު އެކި އެކި ހަރަކާތްތައް އަޅުމެންނަށް މިނިވަން ދުވަހާ ގުޅުވައިގެން ހަމަ މިހާ ހިސާބަށް އައިރު އަޅުމެންގެ އާއްމު ރައްޔިތުންނާ ހަމަ ވަނީ ގެނެސްދީފަ. ސްކޫލް ކުދިންގެ މި ކެޑޭޓް ކޯއިން ފެށިގެން އެހެންތޯ މޯލްޑިވްސް ނެޝަނަލް ކެޑޭޓް ކޯސް، އެމްއެންސީސީ، އޭރުގަ އަޅުގަނޑު ހަނދާން ހުރޭ ކޮމްބައިން ބޭންޑާ އެއްޗެއް އެކުލަވާލާ ހަމަ އެމްއެންޑީއެފުން ހަމަ އެކަންކަމަށް އިސްނަންގަވައިގެން އޭރުގަ ހުރިހާ ސްކޫލްތަކެއް އެއްކޮށްލައިގެން ބޮޑު ޕެރޭޑެއް ތައްޔާރުކޮށް، މިނިވަން ދުވަހާ ގުޅިގެން އޭރު ޕެރޭޑް ޖަހާ މިކަންކަމަކީ ކުރެވެމުން ދިޔަ ކަންތައްތައް. އަޅުމެން ކުރިންވެސް ފާހަގަކޮށްލިން އަޅުމެންގެ މި ކައުންޓްޑައުންގެ މައިގަނޑު މަގްސަދަކީ ތިބޭފުޅުންނާ ހަމަޔަށް އެކި އެކި މުއައްސަސާތަކުން ކުރަމުން ގެންދާ ތަފާތު އެކި ތައްޔާރީތައް ނުވަތަ ކުރަމުން ގެންދާ ކަންތައްތަކާ ބެހޭ އެންމެ ފަހުގެ މައުލޫމާތު އަދާހަމަ ކުރެވޭ ގޮތަށް ގެނެސްދިނުން. އެގޮތުން އަޅުމެންގެ އެންމެ މުހިއްމު، އެންމެ އިސްބައިވެރި ގޮތުގަ މިނިވަން ދުވަހުގެ އެންމެ ފާހަގަކުރެވޭ ބުރަ މަސައްކަތެއް ކުރާ މުއައްސަސާއެއް ގޮތުގަ ފާހަގަކުރެވެނީ ކުރިން ސްޓޭޝަން ފާހަގަކޮށްލިހެން މޯލްޑިވްސް ނެޝަނަލް ޑިފެންސް ފޯސް. އެގޮތުން އަޅުމެންނާއެކު މިވަގުތު ހަމަ އަޅުމެންގެ ސްޓޫޑިއޯގަ ވަރަށް ހާއްސަ ބޭފުޅަކު ވަޑައިގެން އިންނެވީ އިނގޭތޯ މިނިވަން ދުވަހުގެ ތައްޔާރީތަކާ ބެހޭގޮތުން މޯލްޑިވްސް ނެޝަނަލް ޑިފެންސް ފޯސުން، ކެޕްޓަން އިސްމާއިލް އަޙްމަދު. ވަރަށް ބޮޑަށް މަރުޙަބާ އިނގޭތޯ ޕްރޮގްރާމަށް. މިނިވަން ދުވަހުގެ ތައްޔާރީތައް މިހާރު މިއޮތީ 6 ދުވަހަށް ވެފަވާއިރުގަ އަޅުގަނޑު ޔަގީން ކުރަނީ ވަރަށް ބުރަކޮށްކަން ތިބޭފުޅުން ވެސް މިވަގުތު ހަމަ މަސައްކަތްތައް ކުރައްވަމުން ގެންދާނެ. ކިހިނެއްތޯ ހާލު އަހުވާލު؟ އަލްޙަމްދުލިއްލާހް، ވަރަށް ރަނގަޅު އިނގޭތޯ. އާދެ، އެންމެ ފުރަތަމަ ސުވާލެއް ގޮތުން ހަމަ އަޅުގަނޑު މި ހިތަށް އަރަނީ މި މިނިވަން ދުވަހުގެ މި 60 އަހަރު ފުރޭއިރުގަ މި ހާއްސަ އަނެއް ދުވަހާ ގުޅިގެން މޯލްޑިވްސް ނެޝަނަލް ޑިފެންސް ފޯސުން ވަމުން އަންނަ ތައްޔާރީތަކަކީ ކޮބާތޯ، ކޮން ކަހަލަ ކަންތައްތަކެއްތޯ މި ތައްޔާރީ؟ އާދެ، ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް. ފަޚުރުވެރި 60 ވަނަ މިނިވަން ދުވަހާ ގުޅޭގޮތުން ދިވެހިރާއްޖޭ ޤައުމީ ދިފާޢީ ބާރު ފަރާތުން ރާވަމުން ގެންދަވާ އެކި އެކި ހަރަކާތްތަކާ ގުޅޭގޮތުން މައުލޫމާތުކޮޅެއް ހިއްސާކޮށްލުމަށްޓަކާ ތިބޭފުޅުން އަޅުގަނޑުމެންނަށް ފުރުސަތު ދެއްވިކަމަށްޓަކާ އެމްއެންޑީއެފްގެ ލީޑަޝިޕްގެ ނަމުގަ ޕީއެސްއެމްގެ ލީޑަޝިޕަށާ ތި ޓީމަށް ވަރަށް އިޚްލާޞްތެރިކަމާ ޝުކުރު ދަންނަވަން. އާދެ، ތި ވިދާޅުވި މި އަޅުގަނޑުމެންގެ މިނިވަން ދުވަހާ ގުޅޭގޮތުން ވަރަށް ބޮޑެތި ތައްޔާރީތަކެއް އެމްއެންޑީއެފް ފަރާތުން ވަނީ މިހާރު ތައްޔާރުވަމުން ދަނީ. އެގޮތުން އަޅުގަނޑު ދަންނަވާނީ މައިގަނޑު ހަ ބައެއްގެ މައްޗަށް އެކުލެވޭ ހަ ހަރަކާތެއް ކުރިއަށް ގެންދެވޭނެ. އެގޮތުން އެންމެ ފުރަތަމަ ފަޚުރުވެރި މިނިވަން ދުވަހުގެ ހެނދުނު އިރުއަރައިން މި އަންނަނީ ޖުމްހޫރީ މައިދާނުގަ އެ ނެގޭ ބޮޑު ދިދަ ނެގުމުގެ ރަސްމިއްޔާތު. މި ފަޚުރުވެރި ރަސްމިއްޔާތުގަ ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ބައިވެރިވެވަޑައިގަންނަވާނެ. ހަމައެހެންމެ އެ ދުވަހުގެ މި ދެންނެވި ހަރަކާތަށް ފަހު، އެ ދުވަހު ހަވީރު 16 ގަޑި 15ގަ މި ދެންނެވި ސަރަހައްދުގަ ޖުމްހޫރީ މައިދާނުގަ މި ސިފައިންނަށް އަޅުގަނޑުމެންގެ ބޭންޑާ އެއްކޮށް ވަރަށް ވަރުގަދަ ރަސްމިއްޔާތެއް އެތާ އޮންނާނެ. އާދެ، ސެލިއުޓިން. އެ އަޅުގަނޑު މި ކިޔަނީ މައިދާނީ ހަރަކާތެކޭ. މި ދެންނެވި މައިދާނީ ހަރަކާތް އޮންނާނީ ޖުމްހޫރީ މައިދާނުގަ. ދެން ބޮޑަށް މި ހަރަކާތް ބޮޑަށް ފަރުމާ ކުރެވިފަ މިއޮތީ ދައުވަތު އެރުވިގެން ވަޑައިގަންނަވާ ބޭފުޅުންނަށް. އެހެންވީމަ، މި ހަރަކާތަށް ފަހު ދެން މި ފެށިގެން މިދަނީ ޕެރޭޑުގެ ބައި. އަޅުގަނޑުމެންގެ މި 16 ގަޑި 15 ކަމަށް ފެށިގެން މިދަނީ މިނިވަން ދުވަހުގެ ޕެރޭޑާ އަދި ރޫޓް މާޗުގެ ބައި. އެނގިވަޑައިގަންނަ ފަދައިން މި ހަރަކާތަކީ އަޅުގަނޑުމެންގެ އާއިލާތަކާ ތުއްޕުޅު ބޭފުޅުން ވަރަށް ބޮޑަށް ލުކް ފޯވަޑް ކުރާނެ ހަރަކާތެއް ދެއްތޯ. މި ހަރަކާތް މައިގަނޑު ގޮތެއްގަ އަޅުގަނޑުމެން މި ކުރިން، އަޅުގަނޑު ކުރިން މި ދަންނަވާލި 16 ގަޑި 15ގަ ޖުމްހޫރީ މައިދާނުގަ މި ނަގާ މި ބާއްވާ މައިދާނީ ހަރަކާތް ނިމިގެން އަޅުގަނޑުމެންގެ ލަޝްކަރު ޑައިރެކްޝަން ހުންނާނީ އިރަށް، ބޮޑުތަކުރުފާނު މަގުން އިރަށް ގޮސް، ރައީސުލްޖުމްހޫރިއްޔާ އޮފީހާ އަދި އެގޮތުން ކޯސްޓްގާޑް ބިލްޑިންގާ ދޭތެރެއިން އަޅުގަނޑުމެން އަމީރު އަޙްމަދު މަގަށް އަޅުގަނޑުމެން އަޅާނީ. އެއަށްފަހު ހަރަކާތް އޮފިޝަލީ އަޅުގަނޑުމެން މިދެންނެވި ޕެރޭޑުގެ ބައި، ހާއްސަކޮށް ތުއްޕުޅު ބޭފުޅުންނާ އާއިލާތަކާ އަޅުގަނޑުމެން މި ބައި ފެށިގެން މިދަނީ އެނގިވަޑައިގަންނަ ފަދައިން މި 14 ވަނަ، 14 އިމާރާތް ދެއްތޯ އެނީ. ވެލާނާ ބިލްޑިން ދެއްތޯ؟ ވެލާނާ ބިލްޑިން ކައިރިން އަޅުގަނޑުމެން ދާނީ އަނެއްކާސް އިރަށް، އަމީރު އަޙްމަދު މަގުން އިރަށް ދާނީ. އެ މިއޮތީ ޕެރޭޑު ފެށިފަ. ޕެރޭޑު ފެށިގެން އަމީރު އަޙްމަދު މަގުން އިރަށް ގޮސް އަޅުގަނޑުމެން އެނގިވަޑައިގަންނަ ފަދައިން މިއުޅޭ އަޅުގަނޑުމެންގެ މީ ދެން ސޯސަން މަގު ދެއްތޯ؟ ސޯސަން މަގުން ދެން މިއަޅަނީ އަނެއްކާސް ދެކުނަށް. އެހެންވީމަ، އެގޮތަށް ގޮސް އަޅުގަނޑުމެންގެ މި ހަރަކާތް ކުރިއަށް ދާނީ. ދެން އިތުރަށް އަދި އަޅުގަނޑު މި ރޫޓުތައް ތިބޭފުޅުންނަށް ފަހުން ދަންނަވާލާނަން. ދެން ކޮންމެއަކަސް މި ޕެރޭޑަށް ފަހު ދެން އޮންނާނީ އެ ރޭގެ 21 ގަޑި 30ގަ ކުރިއަށް ގެންދާ ހަރަކާތެއް، އެއީ ފުޅަނދު ބުރު. އެމްއެންޑީއެފްގެ ފުޅަނދު ހަމަ ދައްކާލުން އޮންނާނެ. ވަރަށް ބޮޑެތި ސަޕްރައިޒްތައް މީގެ ތެރޭގަ ހިމެނޭނެ. ދެން އަޅުގަނޑުމެންގެ މި ފުޅަނދު ބުރު ކުރިއަށް ގެންދާ ގޮތަށް ހަމަޖެހިފަ މިއޮތީ ރަސްފަންނުން ބްރިޖާ ހިސާބަށް. ދެން މިދެންނެވި ހަރަކާތް ކުރިއަށް ދާނެ ގޮތުގެ ރޫޓު އަދި އިރާދަކުރެއްވިއްޔާ ކުރިއަށް އޮތް ވަގުތުތަކުގަ ތިބޭފުޅުންނާ ހިއްސާ ކުރާނެ. ދިވެހިބަހާ ސަގާފަތާ ތަރިކަޔާ ބެހޭ ވުޒާރާއިން މިދެންނެވި ހަރަކާތް ކުރިއަށް ދާނެ ރޫޓުތައް ތިބޭފުޅުންނާ އަދި ހިއްސާ ކުރަމުން ކުރިއަށް ގެންދަވާނެ. ދެން މިއޮތީ ޖުލައި 27 ވަނަ ދުވަސް. އާދެ، އެއީ އާދިއްތަ ދުވަސް. އެދުވަހުގެ ހަވީރު 16 ގަޑި 15ގަ މާލެއެކޭ އެއްގޮތަށް ހުޅުމާލޭގެ ރައްޔިތުންނަށް ވެސް މި ޕެރޭޑު ދައްކާލުން އޮވޭ. އަޅުގަނޑު މިދެންނެވި ރޫޓް މާޗް، މި ޕެރޭޑު ކުރުމާ އަދި ރޫޓް މާޗްގެ ބައި ހުޅުމާލޭގަސް ކުރިއަށް ދާނެ. އެ ހުޅުމާލޭގަ މި ރައްޔިތުންނަށް ވެސް ހަމަ މިދެންނެވި ގޮތަށް ހަމަ މި މާލެއެކޭ އެއްބީދައިން ހަމަ ރޫޓް މާޗް ފެނިގެން ދާނެ 16 ގަޑި 15ގަ. ދެން މިއޮތީ ފުޅަނދު ބުރު ނޫނީ ފުޅަނދުތައް ދައްކާލުމުގެ ބައި. ޖުލައި 27 އަދި 28 ވަނަ ދުވަހާ އެދުވަހުގެ ރޭވެސް ސެންޓްރަލް ޕާކުގަ އަޅުގަނޑު މި ދުވަހާ ގުޅިގެން އަދި މިނިވަން ދުވަހާ ގުޅޭ ގޮތުން ތައްޔާރުކޮށްފައި ހުރި ފުޅަނދުތައް ދައްކާލުމުގެ ހަރަކާތްތައް މި ދެންނެވި ސެންޓްރަލް ޕާކުގަ ކުރިއަށް ދާނެ. މީ މައިގަނޑު ގޮތެއްގަ އަޅުގަނޑު މި ކުރިން އިޝާރާތްކޮށްލެވި ހަ ހަރަކާތް މިފަހަރު މިނިވަން ދުވަހާ ގުޅޭ ގޮތުން އެމްއެންޑީއެފް ތައްޔާރުކޮށްފަ ކުރިއަށް ދާނެ. ޝާޑު، މި ފުޅަނދު ބުރުގެ ވާހަކަ ދެއްކީމަ ކުޑައިރުގެ ހަނދާންތައް އަނެއްކާވެސް އާވެއްޖެ. މި އަޅުގަނޑަށް އެނގޭ ސަޕްރައިޒްތަކެއް ހުންނާނެކަން. އެހެން ނަމަވެސް ކޮންމެސް ވަރަކަށް ވިދާޅުވެދެއްވާނަންތޯ ކޮން ކަމެއްތޯ އަޅުގަނޑުމެންނަށް ފެންނާނީ ތިބޭފުޅުންގެ ފުޅަނދު ބުރު މިފަހަރު ހާއްސަ ކަމަކަށް؟ މި އަޅުގަނޑުގެ ފުޅަނދު ބުރު ވަރަށް ބޮޑަށް މިއޮތީ ފުޅަނދު މިފަހަރު އެނގިވަޑައިގަންނަވާ ފަދައިން މޯލްޑިވްސް ނޭޝަނަލް ޑިފެންސް ފޯސް މި ބިނާވެފަ މި އޮންނަނީ އެއްގަމާ ކަނޑާ ވައިގެ މައްޗަށް ދެއްތޯ؟ އެގޮތުން އަޅުގަނޑުމެން މިފަހަރު ދެން މި ދަންނަވާލަނީ އިނގޭތޯ އަޅުގަނޑުމެންގެ މިފަހަރުގެ މި ފުޅަނދު ޑިޒައިން ކުރެވިފަ މިއޮތީ އެއްގަމާ ކަނޑާ ވައި އަޅުގަނޑު އާންމު ރައްޔިތުންނަށް ދައްކާލާ ގޮތަށް. މާނައަކީ އަޅުގަނޑުމެން ހުށަހަޅާދޭ ފުޅަނދަކުން މިދެންނެވި ތިން ބައިވެސް ފެނިގެން ދާނެ. އެއީ އެއްގަމާ ކަނޑާ ވައި. މިދެންނެވި ތިން ބާރުގެ މައްޗަށް އެކުލެވިގެންވާ ފުޅަނދެއް އިރާދަކުރެއްވިއްޔާ ތިބޭފުޅުންނާ ބައްދަލުކުރާނެ 26 ޖުލައި 2025. ވަރަށް ވަށާޖެހިފަ މިއޮތީ. އެހެން އާދެ، ދެން މިހާރު އަނެއް މި ކެޕްޓަންވެސް ފާހަގަކުރެއްވިހެން އަޅުމެންނަށް ހަމަ ގައިމުވެސް މި ފުޅަނދު ބުރުގެ ވާހަކަ ދެއްކީމަ ދެން އެ މި ޖޭޝްވެސް ތި ފާހަގަކުރެއްވި ކުޑައިރުގަ އަޅުމެންގެ މި ހަނދާންތައް ވަރަށް ބޮޑަށް އާވެގެންދޭ. ހާއްސަ ގޮތެއްގަ ދެން އަޅުގަނޑު މި ހިތަށް އަރަނީ އިނގޭތޯ ޕެރޭޑުގެ ވާހަކަ ނޫނިއްޔާ ރޫޓް މާޗްގެ ވާހަކަ ދައްކާލީމަ އަޅުގަނޑަކީ ވެސް އަނެއް ކުރީގަ މަޖީދިއްޔާ ސްކޫލުގަ އުޅުނުއިރުގަ މަޖީދިއްޔާގެ ބޭންޑްގަ ކެޑެޓް ކޯގަ އުޅުނު މީހެއްގެ ހައިސިއްޔަތުން އެމްއެންސީސީއާ އެކުގަ ވަރަށް ގިނަ ޕެރޭޑްތަކުގަ ބައިވެރިވެވުނު. އަދި ހާއްސަ ގޮތެއްގަ އެމްއެންޑީއެފްގެ ބޭފުޅުންނާއެކުވެސް ބޭންޑުގަ މި އުޅުއްވި ބޭފުޅުންނާއެކުވެސް ބައިވެރިވެވުނު. ދެން އަނެއް ރޫޓް މާޗަކީ ދެން ވަރަށް މުޅި މާލެ އެއްކޮށް ތައްޔާރުވާ ކަމެއް އެހެންނޫންތޯ؟ ދެން ހަމަ ކުދި ބޮޑެތި އެންމެން ހަމަ ނުކުމެ ދެން މި ވަރަށް ބޭނުންވާނެ ކޮން ދިމާތަކެއްގަތޯ އައިސް މި މަޑުކޮށްލަނީ ޕެރޭޑު. އެހެންނޫންތޯ؟ މަޑުކޮށްލާ މި ކުޅެލާ މި ރާގުތަކާ އެއްޗެހިތައް އަޑު އަހާލަން. މިހާރު ކޮންމެސް ވަރަކަށް އަޅުމެންނަށް ވިދާޅުދެއްވައިފި ނުކުމެގެން ދާނެ ގޮތް އެހެންނޫންތޯ ރޫޓް. ނުކުމެގެން ގޮސް އަނެއް މި އަޅަނީ ކޮން ދިމާލަކުންކަން. ދެން އާންމު ގޮތެއްގަ އަޅުމެންނަށް ކުރިން ފެންނަ ރޫޓުތަކާ މިހާރު ކުޑަކޮށް ތަފާތު މަޑުކުރާ ސަރަހައްދުތައް އެހެންނޫންތޯ؟ ކޮންމެސް ވަރަކަށް އަޅުމެންނަށް ހިއްސާ ކޮށްލަދެއްވާނެތޯ ކޮންކޮން ދިމާލެއްކަން މިފަހަރުގެ މި ރޫޓް މާޗްގެ ސްޓޮޕްތައް ހަމަޖެހިފަ މިހިރީ؟ އާދެ، މިފަހަރު އަޅުގަނޑުމެންގެ މި ކުރިއެކޭ އެއްގޮތަށް ހަމަ މި ފަހަކަށް އައިސް މޯލްޑިވްސް ނޭޝަނަލް ޑިފެންސް ފޯސްގެ މަގުމަތީ ހިނގާލުމާ ރޫޓް މާޗުތައް ވަރަށް ބޮޑަށް އަޅުގަނޑުމެންގެ ތުއްޕުޅު ބޭފުޅުންނާ އަދި އޭގެއިތުރުން އާއިލާތަކާ ވަރަށް ބޮޑަށް ހިއްސާ ކުރެވިގެން ކަންނޭނގެ މިހާރު މި ދަނީ. ދެއްތޯ؟ އެގޮތަށް މިފަހަރު ވެސް އަޅުގަނޑުމެން މިއޮތީ ހަމަ ވަރަށް ބޮޑަށް އިރާދަކުރެއްވިއްޔާ ހަމަ އަޅުގަނޑުމެންގެ ރޫޓް މާޗް މިދެންނެވި މަގުމަތީ ހިނގާލުން ވަރަށް ބޮޑަށް އާއިލާތަކާ އަޅުގަނޑުމެންގެ ތުއްޕުޅު ބޭފުޅުން ވަރަށް ބޮޑަށް ލުކް ފޯވަޑް ކުރާ އިވެންޓެއް މި އިވެންޓަކީ. އެހެންވީމަ އަޅުގަނޑު ހަމަ ހަނދާނަށް ކުއްލިއަކަށް މި އަންނަނީ މިދެންނެވި ރޫޓް މާޗުގަ އަޅުގަނޑުމެން ހަރަކާތްތެރިވާއިރުގަ އެތާ މަޑުކޮށްލާ ހުންނައިރުގަ ކުދިންގެ ފަރާތުން އިވޭ ޝުޢޫރުތައް. އެހެންވީމަ މިފަހަރު ވެސް ހަމަ ތި ދަންނަވާލި ގޮތަށް ފުދޭވަރަށް ރަނގަޅަށް އަޅުގަނޑުމެންގެ ރޫޓު މިއޮތީ ހަމަ ޕްލޭން ކުރެވިފަ. ހަމަ އެންމެ ފަހުން ދިޔަ ރޫޓެއް އަޅުގަނޑު ދަންނަވާނީ، ކުރުކުރުކޮށް ދަންނަވަނީ ކަމަށް ވަންޏާ. އަޅުގަނޑު ފެށިއިރު ވެސް ދަންނަވައިފިން. އަޅުގަނޑުގެ މި މައިދާނީ ހަރަކާތް ނިމުމަށްފަހު، އެއީ ބޮޑަށް ދައުވަތު އެރުވިގެން ވަޑައިގަންނަވާ ބޭފުޅުންނަށް ހާއްސަ ކުރެވިފައި ސަރަހައްދެއް ކަމަށް ވާތީ ސެކިއުރިޓީ ކަންކަމާ އެއްޗެހި ތަންކޮޅެއް އުނދަގޫވެދާނެ. އެހެންވީމަ، އަނެއް އަޅުގަނޑުމެން ބޮޑަށް ހަމަ މި އަޅުގަނޑުމެން ބޮޑަށް ހަމަ ދަންނަވާނީ އާއިލާތަކާ ތުއްޕުޅު ބޭފުޅުން މި ރޫޓު މާޗް ފެށޭ ހިސާބަކަށް މިއޮތީ ވެލާނާ ބިލްޑިންގާ ހިސާބުންނޭ. މިދެންނެވި އަމީރު އަޙްމަދު މަގު. އިނގޭތޯ؟ މާލޭގެ އަމީރު އަޙްމަދު މަގުން އަޅުގަނޑުމެންގެ ހަރަކާތް ފެށިގެން މިދަނީ އިރަށް ގޮސް އަޅުގަނޑު މި ސޯސަން މަގަށް މި އެޅެނީ. ސޯސަން މަގަށް އަޅައިގެން ގޮސް އަޅުގަނޑު ފުރަތަމަ ސްޓޮޕް މި އިންނަނީ ހަމަ މި ކުރިޔަކީ ހަތަރު ސްޓޮޕް މުޅި ޖުމްލަ މި އިންނަނީ. އެގޮތުން ފުރަތަމަ ސްޓޮޕަކީ ދިވެހިބަހުގެ އެކަޑަމީއާ ހިސާބަށް. ސޯސަންގެ އެހެން. ސޯސަންގެ. އާދެ. އެހެންވެ ދިވެހިބަހުގެ އެކަޑަމީއާ ހިސާބަށް ގޮސް އަޅުގަނޑުމެންގެ ލަޝްކަރު އެނބުރޭނީ އަޅުގަނޑުމެން މި އިރަށް. އިރަށް އެނބުރޭނީ، އިރަށް އެނބުރިގެން އަޅުގަނޑުމެން އެތާގަ މަޑުކޮށްލާފަ އާއިލާތަކަށް އަދި ތުއްޕުޅު ބޭފުޅުންނަށް ވަރަށް ހިތްގައިމު ރާގުކޮޅެއް ކުޅެލާފަ. ދެން އަނެއްކާވެސް އަޅުގަނޑުމެން ހަމަ ދާނީ ސޯސަން މަގުން ދެކުނަށް. ދެކުނަށް ގޮސް އަޅުގަނޑުމެން ދެން އަޅާނީ މަޖީދީ މަގަށް. މަޖީދީ މަގުން އަޅުގަނޑުމެން ދާނީ ހުޅަނގަށް. އިނގޭތޯ؟ މަޖީދީ މަގަށް ހުޅަނގުން ގޮސް އަޅުގަނޑުމެން ފުރަތަމަ މަޖީދީ މަގު ފުރަތަމަ ސްޓޮޕް މި އިންނަނީ ޗާންދަނީ މަގު އަދި މަޖީދީ މަގު މި ޖަންކްޝަންގަ. އިނގޭތޯ؟ އެތަނަކުން ވެސް އަޅުގަނޑުމެންގެ ލަޝްކަރު އެނބުރޭނީ ދެކުނަށް މިފަހަރު. އިނގޭތޯ؟ މަޖީދީ މަގުން ދެކުނަށް އެނބުރޭނީ. ދެކުނަށް އެނބުރިފަ އަޅުގަނޑުމެން ރާ ކުޅެލާފަ، އެއަށްފަހު އަނެއްކާވެސް އަޅުގަނޑުމެން މަޖީދީ މަގުން ދާނީ ހުޅަނގަށް. ހުޅަނގަށް ގޮސް ދެން މިއޮތީ ތިންވަނަ ސްޓޮޕް، އެއީ މިލިއަން ބުކްޝޮޕާ ދިމާލު. އެނގިލައްވާނެ މި މާފަންނު ސަހަރާ ދެއްތޯ؟ މާފަންނު ސަހަރާ، މިލިއަން ބުކްޝޮޕް މި ސަރަހައްދުގަ، މިލިއަން ބުކްޝޮޕާ ދިމާ ވާގޮތަށް، މި ދެންނެވި ހަތަރު އަނގޮޅު ކަންމައްޗަށް ވާގޮތަށް އަޅުގަނޑުމެން މަޑުކޮށްލާނީ. މަޑުކޮށްލާފަ އަޅުގަނޑުމެންގެ ލަޝްކަރު އަނެއްކާވެސް އަނބުރާލާނީ ހަމަ ދެކުނަށް. އެއަށްފަހު އެތާ ރާ ކުޅެފަ އަޅުގަނޑުމެން ހަމަ ދެން ދާނީ ހަމަ އަނެއްކާވެސް މި ދެންނެވި ރަސްފަންނާ ދިމާލަށް ހުޅަނގަށް. ހުޅަނގަށް ގޮސް ކަނބާ އާއިޝަން ހިނގުން. ހުރިހާ ބޭފުޅުންނަށް އެނގިލައްވާނެ މި އައިޖީއެމްއެޗް ކުރިމަތި މަގު ދެއްތޯ؟ ކަނބާ އާއިޝަން ހިނގުމޭ ބުނީމަ ގިނަ ބޭފުޅުން އެނގި ނުލައްވަފާނެ. އެހެން ނަމަވެސް، އައިޖީއެމްއެޗް ކުރިމަތި މަގޭ ބުނީމަ އެނގިލައްވާނެ ދެއްތޯ؟ ކަނބާ އާއިޝަން ހިނގުމުން އަޅުގަނޑުމެން ދާނީ ދެކުނަށް. ދެކުނަށް ގޮސް އަޅުގަނޑުމެން ނުކުންނާނީ އަމީނީ މަގަށް. އަމީނީ މަގުން ދެން އަޅުގަނޑުމެން އަޅާނީ އަނެއްކާވެސް އިރަށް. އިރަށް ގޮއްސަ ބޮޑުތަކުރުފާނު މަގަށް އަޅުގަނޑުމެން ލަޝްކަރު ދީލާލާނީ. އެއަށްފަހު އަޅުގަނޑުމެން ހަތަރުވަނަ ސްޓޮޕް މިއޮތީ ކަޅުތުއްކަލާ ކޮޓަރި ހުޅަނގު އުތުރު ކަންމަތި. މި ދެންނެވި އެތާ ހުންނަ ފުޑް ކޯޓްތަކާ ދިމާ ދެއްތޯ؟ އަޅުގަނޑުމެން އެނބުރިގެން ތިބޭނީ ކަޅުތުއްކަލާ ކޮށްޓާ ދިމާ ވާގޮތަށް. އެހެން އެއީ އަޅުގަނޑުމެންގެ ފަހު ސްޓޮޕް. އެއަށްފަހު އެތާ ރާ ކުޅެލާފަ އަޅުގަނޑުމެން ދެކުނަށް ގޮސް ބޮޑުތަކުރުފާނު މަގުން އަޅުގަނޑުމެންގެ ޕެރޭޑު ނިމޭނީ ކަޅުތުއްކަލާ ކޮށްޓަށް. އަޅުގަނޑުމެންގެ މި ކަޅުތުއްކަލާ ކޮށީގެ ދެކުނު ގޭޓުން އަޅުގަނޑުމެން ލަޝްކަރު އެތެރެވަނުން. މީ މައިގަނޑު ގޮތެއްގަ މާލޭގަ މި އަޅުގަނޑުމެންގެ ޕެރޭޑު ކުރިއަށް ދާނެ ގޮތަކާ އަދި އޭގެ އިތުރުން އަޅުގަނޑުމެން ހުއްޓާނެ ސްޓޮޕްތަކާ އެއްޗެހި ހަމަޖެހިފަ. ވަރަށް ފުރިހަމަކޮށް އެހެންނޫންތޯ ރޭވިފަ މިއޮތީ. އަޅުގަނޑުމެންގެ ޓީވީ ސްކްރީނުން އަޅުގަނޑުމެންގެ ބެލުންތެރިންނާ ހަމަޔަށް މި ހުރިހާ ސްޓޮޕްތަކެއް ފެންނާނެހެން މާލޭގެ މެޕް އަޅުގަނޑުމެން މި ދައްކާލަނީ. ދެން ކެޕްޓަން އިސްމާއިލް ހަމަ ވިދާޅުވެދެއްވިހެން، މި ވަރަށް ހާއްސަ އެންމެ ފަހު ސްޓޮޕް އެހެންނޫންތޯ މިއޮތީ. އެއީ ކަޅުތުއްކަލާ ކޮށްޓާ ދިމާލަށް ދާން މި ދާއިރުގަ ބޭރު މަގަށް ނުކުންނައިރު ކަންމައްޗަށް މި ހުއްޓޭ ސްޓޮޕަކީ އެންމެ ފަހު ސްޓޮޕް. އަނެއް ފުރަތަމަ ސްޓޮޕް ވެގެން މިދަނީ ވެލާނާގޭ ކައިރިން އެހެންނޫންތޯ. ވެލާނާގޭ ކައިރިން ގޮސް ސޯސަންގެ އެ ނުކުންނަނީ ދެއްތޯ؟ ހަމަ އެ ނުކުންނަ ހިސާބަށް. އޯކޭ. އެހެންވީމަ ވެލާނާގޭ ކައިރިން ނުކުމެގެން ގޮސް އަމީރު އަޙްމަދު މަގުން ގޮސް ސޯސަން މަގަށް. އެހެންތޯ؟ ގޮސް ހަމަ ސޯސަން މަގަށް ގޮސް ހަމަ ސޯސަން މަގު މަޑުކޮށްލާފަ މި ދެން އެ ހުންނަ ކޮމަން ރޫޓްސްތައް މި ދިޔައީ. އެހެންތޯ؟ ދެން އަނެއް ވަރަށް ގިނަ ބަޔަކު އެއްވާނެ އިނގޭތޯ. އެ ހަމަ ޔަގީންކަމާ އޮންނަ ޝައްކުވެސް ކުރާ ކަމެއް ނޫން. ހާއްސަ ގޮތެއްގަ މިނިވަން ދުވަހުގެ މިކަހަލަ މުނާސަބާއެއްގަ ޕެރޭޑް އެބައާދޭ ބުނެފަ ދެން ދުވަމުން ދުވަމުން ވެސް އަންނާނެ ގޯޅި ގޯޅި ތެރެއިން. އެހެން ނަމަވެސް މިހެން އަންނަ އައުމުގަ ކޮބާތޯ އާއްމު ރައްޔިތުން ސަމާލުވެލައްވަން ޖެހޭ ކަމަކީ މަގުތަކުގަ މިހެން އެއްވެ ދިމަދިމާލުގަ ތިބޭ ވަގުތުތަކުގަ؟ ދެން މި ޕެރޭޑް ކުރިއަށް ދާއިރުގަ ހަމަ ތުއްޕުޅު ބޭފުޅުން ވަކިން ހާއްސަކޮށް އަޅުގަނޑުމެންގެ މި ލަޝްކަރު ކައިރިއަށް ވަރަށް ބޮޑަށް ސިފައިންގެ މީހުން ކައިރިއަށް އައިއްސަ ހުއްޓިލާ ފޮޓޯ ނަގާލާ އެއްޗިސްގަ މި ބައެއް އެއްޗިގަ މި އަތްޖައްސާލާ ހަދާލަން ވެސް ބޭނުންވާ ކުދިން އުޅޭކަން ފާހަގަކުރޭ. ދެން އަޅުގަނޑު ދަންނަވާނީ މި އަޅުގަނޑުމެން ގެންގުޅޭ މި އާލާތްތަކަކީ އޭގެ ޒާތުގަ ދެއްތޯ އެހާ ރައްކާތެރި އާލާތްތަކެއް ނޫން. އެހެންވީމަ އަޅުގަނޑުމެން މި ކުދިންގެ ސަލާމަތާ ރައްކާތެރިކަމަށް ހުރިހާ ބޭފުޅުންވެސް ބައްލަވަން ވާނެ. އަޅުގަނޑުމެން މި ޕެރޭޑުގަ ތިބޭއިރުގަ މި ތިބެނީ ވަރަށް ސީރިއަސް މޫޑެއް ދެއްތޯ؟ އެހެން ތިބޭއިރުގަ މިސާލަކަށް އަޅުގަނޑުމެން މި އިސްޖަހާ ނުލާ ދުރަށް މިހެން ބަލަހައްޓާ ހުންނައިރުގަ އަޅުގަނޑުމެން އަތުގަ އޮންނަ ހަތިޔާރެއްގަ ތުއްޕުޅު ބޭފުޅަކު އަޅުގަނޑުމެން ނޭނގި މިސާލަކަށް ފަހަތުން ވެސް ނޫނީ އަނެއްމަތިން ނަމަވެސް އައިއްސަ އޭގަ ޖެހޭ ގޮތަކުން އެހެން ކުއްޖަކަށް ގެއްލުމެއްވެ ކަމެއް ދިމާވުން އެ ވަރަށް ނާދިރު ކަމެއް. އެހެން ނަމަވެސް އެކަހަލަ ކަމެއް ހިނގާފާނެ ކަމަށް ތުއްޕުޅު ބޭފުޅުންނަށް ސަމާލުވެލައްވައްޗޭ އަޅުގަނޑު ދަންނަވަން އޮތީ. އަނެއް ހެން ހަމަ ގާތުގަ ތިއްބަވާށޭ އެ ކުދިންނާ ދެއްތޯ؟ އާދެ، އާދެ. އެ ކުދިންނާ ހަމަ އަޅުގަނޑަށް ވީ އެންމެ ކައިރިއަކަށް އާދެވޭނެ. އެހެން ނަމަވެސް ވާގޮތަކީ އެހެން ކުއްޖަކު ނޭނގި މިހެން ދުއްވާގަންނަ ދުއްވާގަތުމުގެ ތެރެއިން ކުއްޖަކަށް ގެއްލުމެއް މި ދިމާވެދާނެ ތަނެއްގަ ޖެހި ކަމެއް ވެދާނެ. އެހެން ނުވެއްޖެ ކަމަށް ވަންޏާ އަޅުގަނޑުމެން ހަމަ އެއްވަރު ބޮޑަށް ސަމާލުވެގެން ގާތުގައި ތިބޭ. ދެން ކޮންމެއަކަސް މީ އަސްކަރީ ހަރަކާތެއް ދެއްތޯ؟ އާދެ، އާދެ. އަސްކަރީ ހަރަކާތެއް އެކަމަކު އާއްމުންނާ ގުޅިގެން ކުރިއަށް މި ގެންދަނީ. އާދެ. އެހެންވީމަ އެ ކޯޕަރޭޝަން އޮންނަން ވާނެ ދެއްތޯ؟ އާދެ، އާދެ. ދެން ހަމަގައިމުވެސް އަނެއް 26 ވަނަ ދުވަހު މާލޭގެ އެހެންނޫންތޯ މި ހަރަކާތް މިއޮތީ. އެހެންނަމަވެސް 27 ވަނަ ދުވަހު މިއޮތީ ހުޅުމާލޭގެ ރައްޔިތުންނަށް ވެސް ހަމަ މި ޕެރޭޑް ފައިހަމަކުރުންތައް ފެންނާނެހެން މިއޮތީ މިހާރު އިންތިޒާމް ކުރެވިފަ އެހެންނޫންތޯ. ހުޅުމާލޭ ކިހިނެއްތޯ ތިބޭފުޅުންގެ ރޫޓް މާޗް ކުރިއަށް މިދަނީ؟ ކޮން ދިމާތަކެއްގަތޯ ތިބޭފުޅުން ހުއްޓުމަށް ހަމަޖެހިފައި؟ އާދެ، އަޅުގަނޑުމެން ހަމަ މި ވަރަށް މި ފަހަކަށް އައިސް ހުޅުމާލޭގަސް ދެއްތޯ އަޅުގަނޑުމެންގެ މި ކަހަލަ ޕެރޭޑުތައް ޖަހަމުން މިދަނީ. އެގޮތުން އަޅުގަނޑުމެންގެ މި ފަޚުރުވެރި 60 ވަނަ މިނިވަން ދުވަހުގެ މުނާސަބަތުގަ ހުޅުމާލޭގަސް ހުޅުމާލޭ ރައްޔިތުންނަށް ދައްކާލުމަށްޓަކާ މި ރޫޓް މާޗް މަގުމަތި ހިނގާލުން ކުރިއަށް ގެންދާ ގޮތަށް މިއޮތީ ހަމަޖެހިފަ. އެގޮތުން ހުޅުމާލޭގަ އަޅުގަނޑުމެންގެ މި ފުރަތަމަ މި ޕެރޭޑު މި ފަށާ ހިސާބަކީ ހުޅުމާލެ ސިންތެޓިކް ޓްރެކް އެނގިލައްވާނެ ދެއްތޯ؟ ސިންތެޓިކް ޓްރެކް އެއީ ހިތިގަސް މަގު. ހިތިގަސް މަގުން އަޅުގަނޑު މި އިންނަނީ ދެކުނަށް. ދެކުނަށް އަންނަ ގޮތަށް އަޅުގަނޑު ފުރަތަމަ ސްޓޮޕް، ދެ ސްޓޮޕެއް މިއޮތީ އިނގޭތޯ؟ އާދެ. ފުރަތަމަ ސްޓޮޕަކީ މި ސެންޓްރަލް ޕާކު އިރުމަތި ސެންޓްރަލް މި ދެންނެވި މި ހަތަރު އަނގޮޅި ކަންމައްޗަށް ވާގޮތަށް އޮންނަ ސަރަހައްދު، ބަގީޗާ ހިނގުން، މި ހުވަނދުމާ ހިނގުން ކަންމަތި މީ މައިގަނޑު ގޮތެއްގަ މި ދެންނަވާ މި ސަރަހައްދަކީ. ޕޮލިސް، އަނެއް އެ އިންނަ ޕޮލިސްގެ ހެޑްކުއާޓާސް ހަމަ ޕާސްކޮށްފަ އެ އިންނަ ކަންމަތި. އެގްޒެކްޓްލީ. އިނގޭތޯ؟ އެ ސަރަހައްދުގަ އަޅުގަނޑުމެން އެނބުރޭނީ، އަޅުގަނޑުމެން ލަޝްކަރު އެނބުރިފަ އޮންނާނީ ސެންޓްރަލް ޕާކާ ދިމާލަށް. ސެންޓްރަލް ޕާކުގަ ދެއްތޯ ގިނަ ބޭފުޅުންނަށް މަޑުކޮށްލަން ތިބެވޭނެ ފަސޭހަކަމާއެކު ދެއްތޯ؟ އަޅުގަނޑު ލަޝްކަރު އެނބުރިލާނީ އެ ހިސާބުން ސެންޓްރަލް ޕާކަށް. މިތާގަ އަޅުގަނޑުމެން ރާވަ ކުޅެލާފަ، މިދެންނެވީ ދެތިން ލަވައެއް ކުޅެލާފަ ދެން އެއަށްފަހު އަޅުގަނޑު ލަޝްކަރު ހަމަ ސެންޓްރަލް ޕާކު ކައިރިން ހަމަ ހުރިގޮތަށް ދާނީ އަމީން އެވެނިއު އާދެ ރީތިގަސް މަގު އެނގިލައްވާނެ ދެއްތޯ؟ ރީތިގަސް މަގު އަނެއްކާވެސް އަޅުގަނޑު ދާނީ ދެކުނަށް. ދެކުނަށް ގޮސް އެތާ އިންނަ ބުރެއް ވަށާލަން އިންނަ ބުރެއް ދެއްތޯ؟ އެ ބުރު ވަށާލާފަ އާދެ އެއީ އަސުރުމާ ހިނގުން، އަސުރުމާ ހިނގުމުން އަޅުގަނޑުމެން ދެން ވަންނާނީ ދާގޮތަށް ގޮސް ހައިވަކަރު މަގަށް. މި ޕޮލްކޯ އަދި ޕްލަސް ސިފްކޯ މި ދެ ބިލްޑިންގް ހިމެނޭ ސަރަހައްދު އެއީ. އެހެންވީމަ ޕޮލްކޯ ސިފްކޯގެ އަޅުގަނޑުމެންގެ ކުރިމަތި މަގު އެއީ ހައިވަކަރު މަގު. ހައިވަކަރު މަގުން ޕޮލްކޯއާ ސިފްކޯއާ ދޭތެރޭގަ އިންނާނެ ޖަންކްޝަނެއް. އިނގޭތޯ؟ މިދެންނެވި ޖަންކްޝަންގަ އަޅުގަނޑު މަޑުކޮށްލާނީ. މިފަހަރު އަޅުގަނޑުމެން އެނބުރޭނީ ބިލްޑިންގް ތަކާ ވީފަޅި އެއީ އިރަށް. އިނގޭތޯ؟ އިރަށް އެނބުރިފަ އަޅުގަނޑުމެން އެތާގަ ލަވައެއްވަރު ކުޅެލާފަ ދެން އެހިސާބުން ކުރިއަށް ގޮސް އެންމެ ފުރަތަމަ ކަނާތް ފަރާތަށް ޖެހޭ މަގު އެއީ، ކަނާތުން ޖެހޭ މަގު އެއީ، އަޅުގަނޑުމެން އެ މަގަށް މި ކިޔަނީ ސައިމާ ހިނގުން. ސައިމާ ހިނގުމުން އަޅުގަނޑުމެން ހުޅަނގަށް ގޮސް ދެން އަޅުގަނޑުމެން ގޮސް މި ވަންނަނީ ކަލާސީން ކޮށްޓަށް. އަޅުގަނޑުމެން ކޮށްޓަށް. މިހާރު އަޅުމެން ބެލުންތެރިންނަށް ސްކްރީނުން ފެންނާނެ އިނގޭތޯ؟ ހުޅުމާލޭގެ މެޕް ރަތް ކުލައިން އެ ފެންނަނީ އެ ރޫޓް. ރޫޓް ދެއްތޯ؟ އެ ޕާތް. އެހެންވީމަ ވަރަށް އެމަ ދެ ހޯލްޓް ވެސް އެބެން އެއް ހޯލްޓަކީ އަދި ސިފަރަން ހަމަ ތަކުރާރު ކޮށްލާނެ އިނގޭތޯ މި މޯލްޑިވްސް ޕޮލިސް ސަރވިސަސްގެ ހެޑްކުއާޓާސް މި އަނެއް ސެންޓްރަލް ޕާކް ކައިރިން އެންނަ ބުރު ކައިރިން އެންނަ ކަންމަތި، ސެންޓްރަލް ޕާކާ ވީފަޅިއަށް އަނެއް ފޭސްކޮށްގެން މަޑުކުރައްވާނީ އިނގޭތޯ ފުރަތަމަ ހަމަ މި ސްޓޮޕެއް ގޮތުގަ. ދެވަނަ ސްޓޮޕް މި އިންނަނީ އެއީ މި ޕޮލްކޯ ފްލެޓްސް އެ ދެ ބަސް ސްޓޮޕެއް އެތާނގަ އިންނަ ދެ ބަސް ސްޓޮޕް ދޭތެރެ މެދުގަ އިންނަ ޖަންކްޝަނެއް އިންނާނެ. އިނގޭތޯ އެ ޖަންކްޝަނާ ދިމާލުން އެ އިމާރާތްތަކާ ދިމާލަށް ވާ ގޮތަށް މި ޕެރޭޑް ހުއްޓިފަ އޮންނާނެ. އެހެންވީމަ މި ސަރަހައްދުތައް އަޅުގަނޑު ގަބޫލު ކުރާ ހިތް އޮތީ މިހާރު އަޅުގަނޑުމެންގެ ބެލުންތެރިން ނޯޓް ކުރައްވަމުން ގެންދަވާނެ ކަމަށް. އެހެންވީމަ ހުޅުމާލޭގެ ދިރިއުޅުއްވާ ބޭފުޅުންނަށް ހަމަ މި ހަރަކާތްތައް ފެނުމުގެ އަނެއް މި ފަހި ފުރުސަތު މިއޮތީ ހަމަ ފަހި ކޮށްދެއްވާފަ. އެހެންނޫންތޯ؟ އެހެންވީމަ ވަރަށް ފޯރި ގަދަކޮށް އެހެންނަމަވެސް ހަމަ ސަލާމަތާ ރައްކާތެރިކަމަށް ވެސް ހަމަ ބަލައިގެން އެހެންނޫންތޯ މި ޕެރޭޑްގަ މި ހަރަކާތްތައް ކުރިއަށް ދާނެ ކަމަށް އަޅުގަނޑުމެން ގަބޫލު މި ކުރަނީ. އިނގޭތޯ؟ ދެން އެމްއެންޑީއެފުން އަބަދުވެސް ހަމަ މިކަހަލަ ބޮޑެތި މުނާސަބާތަކުގަ ވަރަށް ބޮޑަށް ތައްޔާރީތައް އެބަ ވޭ. އެހެންނޫންތޯ؟ ދެން އަޅުގަނޑުމެން މިހާރު ކެންމަދިފުމެ ތި ފުޅަނދުބުރުގަ ތި ފާހަގަކޮށްލެއްވިހެން ތިން ބާރު ދައްކުވާދޭ ހެން ތިބޭފުޅުންގެ ފުޅަނދުބުރު މިފަހަރު މި ޑިޒައިން ކުރެވި އެހެންނޫންތޯ ތަމްސީލް ކުރެވިގެން ދާއިރުގަ ހަމަ ވަރަށް ގިނަ އާއްމުން ބޭނުންވާނެ ބަލާލަން. ކަނޑާ ވަޔާ އެއްގަމު. އެއްގަމު ތިން. ދެން އަޅުމެންގެ މި ޕްރޮގްރާމް ފެށިގެން މިހާ ހިސާބަށް ވަންނަ އަޅުމެންގެ ހާއްސަ މެހެމާނުން އަބަދުވެސް ކޮށްލާ ހިތްވާ ސުވާލެއް އޮވޭ އިނގޭތޯ. ކެޕްޓަން، ދެން މި އަޅުމެންގެ ސުވާލުގެ ލިސްޓުގެ ތެރޭ ހިމެނޭ ސުވާލެއް ނޫން. އެހެން ނަމަވެސް އަޅުމެންގެ މި ފަޚުރުވެރި އަނެއް މި މިނިވަން 60 މިހާރު ފާހަގަކުރުމަށް ތައްޔާރުވަމުން ދާއިރުގަ ފާއިތުވެދިޔަ އަހަރުތަކުގެ ތެރެއިން ކެޕްޓަން އިސްމާއިލްގެ ހަނދާންފުޅުގެ އެންމެ ބޮޑަށް ރިލޭޓް ކުރެވޭ އަނެއް މި މެމޮރީއަކީ ކޮބާތޯ؟ މި މިނިވަން ދުވަހާ ގުޅޭ. ބިންވަޅު ނެގިފައި ހަނދާނަކީ ކޮބާތޯ؟ މިނިވަން ދުވަހާ ގުޅޭ ދެއްތޯ؟ އާދެ، އަޅުގަނޑު ހަމަ ހަނދާނަށް އަންނަނީ މިނިވަން 25 އިނގޭތޯ؟ އަޅުގަނޑު ހަނދާން ވާގޮތުން ވެއްޖެ ކަމަށް ވަންޏާ މިނިވަން 25ކީ އެއީ ދިވެހިރާއްޖޭގަ އެކި ކަންކޮޅުތަކުގަ ވަރަށް ކުލަގަދަކޮށް ކުރިއަށް ގެންދެވުނު ހަރަކާތެއް. އެގޮތުން އަޅުގަނޑު ރާއަތޮޅު އުނގޫފާރުގަ، ރާއަތޮޅުގަ މި ހަރަކާތްތައް އޮތީ ރާވާފަ ރާއަތޮޅު އުނގޫފާރު. ދެން އޭރު އަޅުގަނޑު ވެސް ވަރަށް ކުޑަ، ގާތްގަނޑަކަށް އަޅުގަނޑު އުމުރުން ވެސް 9 ވަރަކަށް 10 ވަރަކަށް އަހަރު ވާނެ އިނގޭތަ؟ ދެން އޭރުގަ މި ރާއަތޮޅު އުނގޫފާރުގަ ވަރަށް ކުލަގަދަކޮށް މިނިވަން 25 ފާހަގަކުރި. އަދި ރަށްތަކުގަވެސް ފާހަގަކުރި. އެހެންނަމަވެސް މި ސަރަހައްދުގެ މައި ހަބެއް ގޮތުގަ އުނގޫފާރުގަ ވަރަށް ގިނަ ކުޅިވަރުތައް ބާއްވަން. އެ ކުޅިވަރުތަކުގަ ބައިވެރި ހަނދާން އެބަވޭ. އަޅުގަނޑު ބައިވެރި ގޯނި ރޭހުގަ. ގޯނި ރޭހުގަ ބައިވެރިވެގެން ހަމަ ވަރަށް ހަމަ ފޯރީގަ އަޅުގަނޑު ވެސް ހަމަ ބައިވެރި ހަނދާން. އޭރުގަ ހަމަ އަޅުގަނޑުމެންނަކަށް އެހާ ބޮޑަކަށް މި ތަންތަން ދިއްލާލާ ބޮކިފަތިތަކާ އެއްޗިހި މިހެން ދިއްލާލާފަ އޮންނަ ތަން އޭގެ ކުރިޔަކުން ނުއެއް ފެނޭ. އެހެންނަމަވެސް މިނިވަން 50ގެ ހަރަކާތް ވެގެން މިދިޔައީ އަޅުގަނޑުމެންގެ ހަނދާނުގަ ވަރަށް ކުލަ ގަދަ ހަފްލާއެއް ގޮތުގަ މި އަޅުގަނޑު ބައިވެރިވި ހަރަކާތްތަކުގެ ތެރެއިން. އެގޮތުން މިދެންނެވީ އަޅުގަނޑުގެ އެންމެ ދުރު ހަނދާނަކަށް މިނިވަންކަމާ ގުޅޭ ގޮތުން ދަންނަވާލުމުގެ. ވަރަށް ބޮޑަށް ޝުކުރު އަޅުމެންނަށް ހިއްސާކޮށްދެއްވީތީ. އިނގޭތޯ ދެން އަޅުމެންގެ މިކަހަލަ ޕްރޮގްރާމެއްގަ ބައިވެރިވެވޭއިރު ކޮންމެސް ވަރަކަށް ޖެހޭނެތާ ދުރު ހަނދާންތަކާ ބެހޭ ގޮތުން ވާހަކަ ދައްކާލަން. އެހެންތޯ؟ ދެން ކުރިންވެސް ތި ފާހަގަ ކުރެއްވިހެން އެމްއެންޑީއެފް މި ފަހަރުގެ މި މިނިވަން 60އާ ގުޅިގެން ކުރިއަށް މިއޮތީ ހަ ދުވަސް ބާކީ އޮތްއިރު ވަރަށް ބައިވަރު ތައްޔާރީތައް ވަމުން މިދަނީ. އަޅުމެންގެ މި ޕްރޮގްރާމަށް ވަޑައިގެން ހަމަ އެންމެ ފަހުގެ ތައްޔާރީތަކާ ބެހޭ މައުލޫމާތުތައް މިއަދާ ހަމައަށް ހުރި ގޮތަށް މި ދަންނަވާތީ ދެއްވީ. އެހެންނަމަވެސް ކުރިއަށް ހުރި ޕްރޮގްރާމްތަކަށް މި އަޑުއަހައިގެން އޮތީ މިހާރު ދެން މިއޮތީ މިކަމެއް ފަށަން ވެފައޭ މިއޮތީ. އެހެންނޫންތޯ؟ ވަރަށް ބޮޑަށް އަޅުމެން އަނެއް ޝުކުރު އަދާ ކުރަން އިނގޭތޯ ވަގުތުކޮޅެއް ނަންގަވާ އަޅުމެންގެ ޕްރޮގްރާމް ވަޑައިގަތީ ދެއްވި މައުލޫމާތަށް. އަޅުމެން ވެސް އިންތިޒާރު ކުރަން އިނގޭތޯ ހަރަކާތްތަކަށް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އަޅުމެންގެ ކުރިއަށް ހުރި ބައިތަކަށް އަޅުމެން ހަމަ ކުޑަކުޑަ ބްރޭކަށް ފަހު ޖެހިލާނަން. ހެކިވަނީ، ބަޔާންކޮށްލަނީ، އަމާން ދަތުރު މިނިވަން މި ކުރިއަށްދަނީ. ދަންމާނަ ދަމާ ފަހިކުރަނީ، ދަންމާނަ ދަމާ ފަހިކުރަނީ، ދަންމާނަ ދަމާ ފަހިކުރަނީ، ދަންމާނަ ދަމާ ފަހިކުރަނީ. މާޒީވި ޒަމާން އެވޭލާ އެނގިދެނި ފެނިވީ. މާޒީވި ޒަމާން އެވޭލާ އެނގިދެނި ފެނިވީ. ވާތީ އެ ދަތުރު ހޮޑި ޚަބަރު މި ލިބިވީ. ވާތީ އެ ދަތުރު ހޮޑި ޚަބަރު މި ލިބިވީ. ތާރީޚް މި ޖީލަށް އަދު އެނގިވީ. ޒަމާން ހެކިވަނީ، ބަޔާންކޮށްލަނީ، އަމާން ދަތުރު މިނިވަން މި ކުރިއަށްދަނީ. ހޭވައްލާ ތައްޔާރޭ، ހޭވައްލާ ތައްޔާރޭ. ހުރަސްކޮށް ނިޔާމައިން ބަނދަރު ފަހި ހިފާލަން. ޒަމާން ހެކިވަނީ، ބަޔާންކޮށްލަނީ، އަމާން ދަތުރު މިނިވަން މި ކުރިއަށްދަނީ. ދަންމާނަ ދަމާ ފަހިކުރަނީ، ދަންމާނަ ދަމާ ފަހިކުރަނީ، ދަންމާނަ ދަމާ ފަހިކުރަނީ، ދަންމާނަ ދަމާ ފަހިކުރަނީ. ފެށުނީ ފައްޔާރިއަލުގާ ވަޠަނީ ގުޅުމޭ. ފެށުނީ ފައްޔާރިއަލުގާ ވަޠަނީ ގުޅުމޭ. ދެކުނާ މެދުރާއްޖެ އުތުރުން އެކުވެރި އުޅުމޭ. ދެކުނާ މެދުރާއްޖެ އުތުރުން އެކުވެރި އުޅުމޭ. ދިވެހިންގެ އުފާވެރި ދިރިއުޅުމޭ. ޒަމާން ހެކިވަނީ، ބަޔާންކޮށްލަނީ، އަމާން ދަތުރު މިނިވަން މި ކުރިއަށްދަނީ. ހޭވައްލާ ތައްޔާރޭ، ހޭވައްލާ ތައްޔާރޭ. ހުރަސްކޮށް ނިޔާމައިން ބަނދަރު ފަހި ހިފާލަން. ޒަމާން ހެކިވަނީ، ބަޔާންކޮށްލަނީ، އަމާން ދަތުރު މިނިވަން މި ކުރިއަށްދަނީ. ދަންމާނަ ދަމާ ފަހިކުރަނީ، ދަންމާނަ ދަމާ ފަހިކުރަނީ، ދަންމާނަ ދަމާ ފަހިކުރަނީ، ދަންމާނަ ދަމާ ފަހިކުރަނީ. ދިރާގު ޕްރެޒެންޓްސް މިނިވަން 60. މެއިން ސްޕޮންސަރ ބީއެޗްއެމް ޓްރޭޑަރސް، އެލައިޑް އިންޝުރެންސް. އަދި ދުރާ ގާތުން އަޅުމެންގެ މި މިނިވަން 60ގެ ކައުންޓްޑައުން ބައްލަވަމުން ގެންދަވާ އެންމެހާ ފަރާތްތަކަށް މި ޕްރޮގްރާމް އަދިވެސް އެއްފަހަރު މަރުޙަބާ ދަންނަވަން. ދެން އަޅުމެންގެ މި ދޭތެރެ ދޭތެރެ މި ރަހަ ތަފާތުކޮށްލުމަށްޓަކާ މި ގެނެސްދޭ މިނިވަން ދުވަހުގެ ހަރަކާތްތައް ކުރީގެ އެހެންތޯ، ކުރީގެ މިނިވަން ދުވަސްތަކުގެ ހަރަކާތްތައް ހަމަގައިމުވެސް ފެނުމުން ވަރަށް ގިނަ ފަރާތްތަކެއް ހަނދާންތައް އެ ދުވަސްތަކަށް ހަމަ އާވެގެން ދާނެކަން އެއީ ޝައްކެއް ވެސް އޮތް ކަމެއް ނޫން. ދެން މިނިވަން 60އާ ގުޅިގެން ޕީއެސްއެމުން ވެސް މި އަންނަނީ ވަރަށް ގިނަ ތައްޔާރީތަކެއް ވަމުން. އެގޮތުން ޕީއެސްއެމް ނިއުސްރޫމުން ވަރަށް ވަރުގަދަ ޑޮކިއުމެންޓްރީއެއް ތައްޔާރުކޮށްގެން އެއުޅެނީ ޝާން. އާދެ، މިފަހަރު އަޅުމެންނަށް މި ޑޮކިއުމެންޓްރީން ހަމަ ޔަގީނުން ވެސް ވަރަށް ގިނަ ދިވެހިންގެ ހިތުގަ އުފެދިފަވާ ސުވާލުތަކެއްގެ ޖަވާބު އަޅުގަނޑު ޔަގީން ކުރަން އިނގޭތޯ ހަމަ ލިބިގެން ދާނެ ކަމަށް. ދެން އެހެންނަމަވެސް މި ޑޮކިއުމެންޓްރީގެ ވާހަކަ ދައްކާއިރު މީގެ ތައްޔާރީތަކާ މިހާރު މި އެންމެ ފަހުގެ ތައްޔާރީތަކަށް މި ވަމުން އަންނަ ކަންތައްތަކާ އެހެންނޫންތޯ މިކަންކަމާ ބެހޭ ވާހަކަ ކޮންމެސް ވަރަކަށް ހިއްސާކޮށްލުމަށްޓަކާ އަޅުމެންގެ މި ޕްރޮގްރާމްގެ މައިގަނޑު މަގްސަދަކީ ވެސް މިނިވަން ދުވަހަށް މި ވަމުންދާ ތައްޔާރީތަކާ ބެހޭ މައުލޫމާތުތައް ގެނެސްދިނުން. އެހެންކަމުން އަޅުމެންގެ ނިއުސްރޫމްގެ ފަރާތުން ހަމަ އަޅުމެންނަށް މި މައުލޫމާތުތައް ހިއްސާ ކޮށްލުމަށްޓަކާ ހަމަ ވަރަށް ހާއްސަ ބޭފުޅެއް ވަޑައި މިނެވި އާ މޫނަކަށް ނުވާނެ އަޅުމެންގެ ކެމެރާތަކަށް ހަމަ ޔަގީނުން ވެސް އެހެންތޯ. އަޅުމެންނަށް ވަރަށް ބޮޑު މަރުހަބާ ޕްރޮގްރާމް އިނގޭތޯ. މި މިނިވަން ދުވަސް މިއޮތީ އައިސް ޖެހިފަ ހަ ދުވަސް އެހެންތޯ. މި އޮތްއިރުގަ ޖޭޝަން ވެސް ފާހަގަކޮށްލެއްވިހެން އެބައިން އަނެއް ވަރަށް ހާއްސަ ޑޮކިއުމެންޓްރީ. ހާއްސަކޮށް ނިއުސްރޫމުން ތައްޔާރުވަމުން ގެންދާ. ކޮންމެސް ވަރެއްގެ ތައާރަފެއް އަޅުމެންނަށް ދެވިދާނެތޯ މި ޑޮކިއުމެންޓްރީ؟ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ އަޅުގަނޑަށް މި ފުރުސަތު ދެއްވި ކަމަށްޓަކާ. ދެން މި އަޅުމެން ޕީއެސްއެމް އިނގޭތޯ މި ޕީއެސްއެމް ނިއުސްއުން މީގަ ދެން އިސްނަގައިގެން މަސައްކަތް ކުރި ކަމުގަ ވިޔަސް މި ޑޮކިއުމެންޓްރީއަކީ މި އަޅުމެންގެ މި ކުންފުނިން ހަމަ ޖުމްލަ ގޮތެއްގަ ކުރާ ވަރަށް ވަރުގަދަ މަސައްކަތެއް. ދެން މީގަ އަޅުމެންނަށް ވަރަށް ބޮޑު އެހީތެރިކަމެއް އެއްބާރުލުމެއް ދޭ ބަޔަކު އެބަ ތިބި. އެއީ ދައުލަތުގެ އެކި އެކި މުއައްސަސާތައް. އެގޮތުން އަޅުގަނޑު ފާހަގަކޮށްލާނަން ދިވެހިރާއްޖޭގެ ޚާރިޖީ ވުޒާރާ. އިނގޭތޯ މި ޚާރިޖީ ވުޒާރާގެ ވަރަށް ބޮޑު އެއްބާރުލުމެއް ލިބިގެން އަޅުގަނޑުމެންނަށް މި މަސައްކަތް މި ފެށުނީވެސް. އޭގެ ފަހުން ދެން މި އަޅުގަނޑު ފާހަގަކޮށްލާނަން މި ދިވެހި ބަހުގެ ވުޒާރާ، ދިވެހި ބަހާ ސަގާފަތާ ތަރިކައާ ބެހޭ ވުޒާރާގެ ވަރަށް ބޮޑު އެއްބާރުލުމެއް އަޅުގަނޑުމެން ލިބޭނެ. އަޅުގަނޑުމެން އެންމެން ގުޅިގެން ކުރިއަށް ގެންދާ ވަރަށް ވަރުގަދަ މަސައްކަތެއް މި. ދެން މިނިވަން ދިވެހި ރާއްޖެ މި ނަމުން ވެސް އެބަ އެނގޭ މިނިވަންކަމާ ވަރަށް ބޮޑަށް ގުޅި ލާމެހިފަ އޮތް މި ޑޮކިއުމެންޓްރީއެއްކަން މި. އެހެން މި ޑޮކިއުމެންޓްރީ ތައްޔާރު ކުރުމަށްޓަކާ އަޅުގަނޑުމެން އެންމެ ފުރަތަމަވެސް މި ދިރާސާތަކެއް ކުރީމު ކޮންމެސް ވަރެއްގެ. ކުރި ދިރާސާއިން އަޅުމެންނަށް މި ވިސްނުނު އެންމެ މުހިއްމު އެއް ވިސްނުމަކީ މި ޑޮކިއުމެންޓްރީގަ މީގެ ކުރިން މިނިވަންކަމާ ގުޅޭގޮތުން ދެކެވިފަ ހުރި ވާހަކަތަކާ ދިވެހިރާއްޖެ އިނގިރޭސީންގެ ހިމާޔަތުގެ ދަށުން ވީއްލި ފުރިހަމަ މިނިވަން މުސްތަޤިއްލު ގައުމެއް ގޮތުގަ މި ކަނޑައެޅިގެން ދިޔަ ދިޔުން މި ކިހިނެއްވީ ކަމެއްތޯ؟ މީގެ ވަށައިގެން ހުރި ކަންތައްތަކީ ކޮބައިތޯ؟ އެހެން ބަލާއިރު އަޅުމެންނަށް މީގެ ކުރިން ނުދެއްކޭ ވަރަށް ގިނަ ވާހަކަތަކެއް އެބަހުރި. މިސާލަކަށް އެންމެ ފުރަތަމަ ދަންނަވާ ކަމަށްވާނަމަ، އަބަދުވެސް މިނިވަން ދުވަހު މިނިވަން ކަމުގެ ވާހަކަ ދައްކާއިރު އަޅުމެންނަށް އިވޭނީ އަޅުމެންގެ ކުރީގެ ބޮޑުވަޒީރު، ކުރީގެ ރައީސް އިބްރާހިމް ނާސިރުގެ ވާހަކަ. އެހެން އެއްވެސް ވެރިއެއްގެ ވާހަކަ އަޑެއް ނުއިވޭ. އެހެންނަމަވެސް ގަބޫލު ކުރަންޖެހޭ ހަގީގަތަކީ އަޅުމެން މިނިވަން ވީ އިރުގަ ނުވަތަ އިނގިރޭސިންގެ ހިމާޔަތުގެ ދަށުން ވީއްލުނު އިރުގަ ދިވެހިރާއްޖެއަކީ ރަސްކަމެއް. ދިވެހިރާއްޖޭގެ ކީރިތި މަހާރަދުން މި އައްސުލްޠާން މުޙައްމަދު ފަރީދުލް އައްވަލް، އެއީ އަޅުމެންގެ ރަސްގެފާނު. އެހެންވީމަ މި އާއްމު އުސޫލެއްގެ ގޮތުން ގައުމަކަށް އެވަރުގެ ބޮޑު މި ޝަރަފެއް ލިބޭއިރުގަ، އެވަރުގެ ބޮޑު މި ކަމެއް ގައުމެއް ހާސިލް ކުރާއިރުގަ، އޭގެ ކްރެޑިޓް ލިބޭނެ އެންމެ ޚާއްޞަ ބޭފުޅަކީ އެ ގައުމެއްގެ އެންމެ އިސް ވެރިޔާ. އެގޮތުން އަޅުގަނޑު ހަގީގަތުގަ ފާހަގަކުރަން ޖެހޭ އެމަނިކުފާނުގެ އެ ރަދުންގެ ނަންފުޅު ދެއްތޯ. އެހެންވީމަ އެއީވެސް އަޅުމެންނަށް މިހާތަނަށް ނުކުރެވޭ ކަމެއް. އެހެންވީމަ އެކަން އަޅުމެން މީގަ ފުރިހަމަ ކުރެވޭތޯ ވަރަށް މަސައްކަތްކޮށްފަ އޮންނާނެ. ދެން އެންމެ ޚާއްޞަ އަނެއް ކަމަކީ، އަޅުމެން ދިވެހިންނަކީ މި ފެށުނީއްސުރެ މިނިވަން ބައެއް ކަމުގަ މި ދިވެހިންނަށް މި އެބަޖެހޭ ކިޔާދޭން ތަކުރާރުކޮށް. ބައެއް މީހުންނަށް މި އަޅުމެންނަކީ ވަރަށް ހަގު ގައުމެއް ގޮތުގަ ހީވިޔަސް ހަގީގަތުގަ އަޅުމެން ދިވެހިރާއްޖެއަކީ މި ސަރަހައްދު އަދި ދުނިޔޭގެ ނިސްބަތުން ވެސް ވަރަށް ދޮށީ ގައުމެއް. ދިވެހިރާއްޖޭގެ މި ވެރިރަށް މާލެއަކީ މި ދުނިޔޭގަ އޮތް މެދުކެނޑުމެއް ނެތި ގައުމެއްގެ ވެރިކަން ކުރާ އެންމެ ދޮށީ ވެރިރަށް. އިނގޭތޯ؟ އެހެންވީމަ މިކަހަލަ އެތައް ހަގީގަތެއް އަޅުމެން ދިވެހިންނަށް ތަކުރާރުކޮށް ކިޔާދިނުމަކީ މި ޑޮކިއުމެންޓްރީން އަޅުމެން ކުރަން ބޭނުންވި އެއް މަގްސަދު. ދެން އެހެންވީމަ މިކަމަށްޓަކާ ހެކިދޭ ބައެއް ކަންކަން އަޅުމެން ވާނެ މީގަ ކަވަރކޮށް ގެނެސްދީފަ. އެގޮތުން ސްރީލަންކާގެ، މިހާރުގެ ސްރީލަންކާ އޭރުގެ ސިލޯނުގެ ގާލީ، އިނގޭތޯ؟ ގާލީއަށް ދިވެހިން ކުރި މަޝްހޫރު ދަތުރުތައް. މިއަދު ގާލީގަ ދިރިއުޅޭ މި އުމުރުން ދުވަސްވީ މީހުން، އުމުރުން 80 އަހަރު، 70 އަހަރުގެ މީހުން، އެމީހުންނާ އަޅުމެންގެ ކުރޫ ގޮސް ސުވާލު ކޮށްލީމަ، އެމީހުން އެބަ ކިޔާދޭ އޭރު ދިވެހިން އެތަނަށް ވިޔަފާރި ދަތުރުތަކުގަ ގޮސް އުޅުނު ގޮތް. ދިވެހި އޮޑިފަހަރު ގާލީ ބަނދަރަށް ކައިރި ކުރީމަ، ސިލޯނުގެ މީހުން، ގާލީގެ މީހުން އެތަނަށް އެއްވެ، ވަރަށް ބޮޑު މި ކަމެއްގެ ގޮތުގަ. އަޅުމެން މިއަދު ރާއްޖެ ބޮޑެތި ފަސިންޖާ ލައިންތައް، ބޮޑެތި ކްރޫޒް ޝިޕްތައް އައިމަ އަޅުމެންގެ މީހުން ގޮސް މި ބަލަން ތިބޭހެން އޭރު ދިވެހި އޮޑިފަހަރު ދިޔާމަ، އެގައުމުގެ މީހުން ބަލަން ނުކުމެ ތިބޭކަން. އަދި ދިވެހިން ވިޔަފާރިކޮށް އުޅުނު ގޮތް، ދިވެހިންގެ މޮޅުކަން، ދިވެހިންގެ ގާބިލުކަން އެމީހުން ކިޔާދިން. އިނގޭތޯ؟ އެހެންވީމަ އެކަހަލަ އެތައް ވާހަކައެއް މީގަ ހުންނާނެ. ދެން އެންމެ ޚާއްޞަ އެއްކަމެއް ގޮތުގަ އަޅުގަނޑަށް ފާހަގަކޮށްލެވޭނީ، އަޅުގަނޑުމެންނަށް ޒަމާނުއްސުރެ މިދިޔަ 60 އަހަރު ތެރޭގަ މި ފެންނަނީ މިނިވަންކަމުގެ އެއްބަސްވުމުގަ ސޮއިކުރި ކަޅާ ހުދުގެ ފޮޓޯ. ދެއްތޯ؟ މި އަޅުގަނޑު ބޮޑުވަޒީރު އިބްރާހިމް ނާސިރު ސޮއިކުރައްވަން އިންނެވި ފޮޓޯ. އެ ފޮޓޯ ގެ އެ ފެންނަ މާދަމަ އަޅުގަނޑުމެން 60 އަހަރު ފަހުން ފުރަތަމަ ފަހަރަށް ދިވެހިންގެ ބަޔަކު މިވަނީ ޕީއެސްއެމްގެ ކުރޫ. އިނގޭތޯ؟ ޕީއެސްއެމް ކުރޫ ވަދެ އެ ހޯލުގަ ތިބެގެން އަޅުގަނޑުމެން އެ ވާހަކަތައް ކިޔާދިނީ. އެތަނަށް ވަން އަޅުގަނޑުމެންގެ ކުރޫގެ މީހުންނަށް އެ ކުރެވުނު އިހްސާސް. އިނގޭތޯ؟ އެ އަޅުގަނޑުމެންނަށް ވަރަށް ޚާއްޞަ އިހްސާސެއް، ވަރަށް ތާރީޚީ ކަމެއް. އެހެންވީމަ، އެތަނުން އަޅުގަނޑުމެންނަށް ލިބުނު ފިލާވަޅުތަކާ، ދިވެހިންގެ މިނިވަންކަމުގެ މި ވާހަކައިގެ، މި ދަތުރުގެ ވަށައިގެން ހުރި އެތައް ކަމެއްގެ ވާހަކަ އަޅުގަނޑުމެން ހުންނާނެ ގެނެސްދީފަ، އެތައް ދިރާސާއެއް، އެތައް މި ވާހަކަ. އިނގޭތޯ؟ މީގެ ތެރޭގަ ސްރީލަންކާގަ ކޮޅުނބުގަ ހުރި އަޅުގަނޑުމެންނާ ގުޅުން ހުރި ކަންތައްތަކުގެ ތެރޭގަ ކޮޅުނބުގެ ގަބުރުސްތާނުތަކުގަ ވަޅުލެވިފަވާ އަޅުގަނޑުމެންގެ ކާބަފައިން، އަޅުގަނޑުމެންގެ ރަސްރަސްކަލުން، އަޅުގަނޑުމެންގެ ސިޔާސީ އެކި އެކި އިސް ލީޑަރުން، އެބޭފުޅުންގެ ވާހަކަތަކާ، އެބޭފުޅުން ދިރިއުޅުއްވި ތަނާ. ދެން އިއްތިފާގުން މި މިނިވަންކަމުގެ އެއްބަސްވުމުގަ ސޮއިކުރި އެ ދުވަހު، ރައީސް ނާސިރު، އިނގޭތޯ؟ އޭރު އަޅުގަނޑުމެންގެ ބޮޑުވަޒީރު ވަޑައިގަތީކީ ކޮންމެހެން މި މިނިވަންކަމުގެ އެއްބަސްވުމެއްގެ ސޮއިކުރުމަށް މާބޮޑު ރަސްމިއްޔާތެއް ބާއްވާކަށް ރާއްވަވައިގެން ނޫންކަން ދޭހަވެގެން ދާނެ. އެ ތެދު މައުލޫމާތު، ތާރީޚީ މައުލޫމާތު މީގެ ހިމެނޭނެ. އިއްތިފާގުން އެ ވަގުތު އަޅުގަނޑުމެންގެ ރަދުން ވެސް ހުންނެވީ ކޮޅުނބުގަކަން މިއިން ހާމަވާނެ. އެހެންވީމަ މި ބޭފުޅުން އޭރު ތިއްބެވި ތަންތަނާ، މިއަދު އެތަންތަން ހުރި ގޮތާ، އެއާ ގުޅޭ އެތައް ވާހަކައެއް މީގެ. ވަރަށް ޝައުގުވެރި، ވަރަށް މުހިއްމު މަސައްކަތަކަށް ވެގެން ދާނެ. އެ މާލަމުގެ ވާހަކަ ފާހަގަކުރެއްވީމަ އަޅުގަނޑު ވެސް ވަރަށް ޝައުގުވެރިވެއްޖެ އިނގޭތޯ. އެއީ އެހެން ގައުމެއްގަ ހުއްޓަސް އަޅުގަނޑުމެންގެ މާއްދީ ތަރިކައެއް ދެއްތޯ އެތަނަކީ. ދެން އަޅުގަނޑަށް ހީވަނީ މިހާރު ބެލުންތެރިންގެ ސުވާލެއް އޮންނާނެހެން އިނގޭތޯ. ކޮން އިރަކުންތޯ މި ޑޮކިއުމެންޓްރީ ފެންނާނީ؟ ކިހިނެއްތޯ ފެންނާނީ؟ މި ޑޮކިއުމެންޓްރީ އަޅުގަނޑުމެން މި ރަސްމީކޮށް ލޯންޗު ކުރުމަށް ރަސްމިއްޔާތު ވެސް ބާއްވާފީމު މިހާރު އިނގޭތޯ. އެ ރަސްމިއްޔާތުގަ އަޅުގަނޑުމެން މިއާ ގުޅޭ ވަރަށް ގިނަ ވާހަކަތައް މީގެ ބައިވެރި ވަރަށް ގިނަ ބޭފުޅުން ވާހަކަ ދެއްކެވި. މި ރަސްމީކޮށް މި ޑޮކިއުމެންޓްރީ ދައްކަން އަޅުގަނޑުމެން ކަނޑައެޅިފަ މި ވަނީ މިހާރު ރާވާފަ މި ވަނީ ހަމަ ޖުލައި މަހުގެ 26 ވަނަ ދުވަހު އަޅުގަނޑުމެންގެ މިނިވަން 60 ވަނަ މިނިވަން ދުވަހު އިނގޭތޯ. އެ ދުވަހު މެންދުރު އިރާދަކުރާ މި ޑޮކިއުމެންޓްރީ ދެއްކުމަށް އަޅުގަނޑުމެން ވާނީ މިހާރު ތާވަލް ކޮށްފަ. މިހާރު މި ފަހުގެ ތައްޔާރީތައް އެޑިޓް ކުރުމާ ދެން އެއާ ގުޅުން ހުރި މުހިއްމު ބައެއް މަސައްކަތްތައް މިހާރު ކުރިއަށް މިދަނީ އިނގޭތޯ. އެހެންވީމަ ޝޫޓް ކުރަން ފެށުމުން ފެށިގެން އިނގޭތޯ، ޝޫޓް ކުރަން ފެށުމުން ކުރިން އަދި ތައްޔާރީތަކެއް ހުންނާނެ ދެއްތޯ، ބައެއް ދިރާސާތަކެއް ކުރާނެ. ކިހާ ދުވަހެއްގެ މަސައްކަތެއްތޯ މި ޑޮކިއުމެންޓްރީ މިހާ ފުރިހަމަކޮށް ތައްޔާރު ކުރުމަށްޓަކާ ކިހާ މީގެ މަސައްކަތް އަޅުގަނޑުމެން ވަރަށް ކުރިން ފަށާފި. އިނގޭތޯ އެހެންނަމަވެސް ސީދާ ޑޮކިއުމެންޓްރީގެ މި އަމަލީ މަސައްކަތް ފެށިތާ އަޅުގަނޑުމެން ގާތްގަނޑަކަށް ދެތިން މަހެއް ވާނެ. އިނގޭތޯ އެއީ މީގެ މަސައްކަތް ފުރަތަމަ ފަށާ އަޅުގަނޑުމެން ކުރަން ޖެހުނު ވަރަށް ބުރަ މަސައްކަތްތަކެއް އެބަހުރި. އެނގިވަޑައިގަންނަވާނެ މިދިޔަ 60 އަހަރު ދުވަހުގެ ތެރޭގަ މިދެންނެވި މިނިވަންކަމުގެ އެއްބަސްވުމުގަ ސޮއިކުރި މާލަމަށް ވަންނަން ދިވެހިން ހުންނާނެ މަސައްކަތް ކޮށްފަ. އެހެންނަމަވެސް މިހާތަނަށް އެކަން ކާމިޔާބު ނުވެ އޮންނާނީ އޭގެ އުނދަގޫކަމާ، އޭގެ ވަށައިގެން ވަރަށް ގިނަ ކަންކަން ހުރީމަތާ. ދެއްތޯ؟ އެހެންވީމަ އެއީ އަޅުގަނޑުމެންނަށް ކުރިމަތި ވަރަށް ބޮޑު މި ދައްޗަކަށް އުނދަގުލަކަށް ވި. އިނގޭތޯ ވަރަށް ބޮޑު ގޮންޖެހުމަކަށް ވި. އެހެންނަމަވެސް އެ ގޮންޖެހުން މި ގިރާކޮށް ނުވަތަ އެ ގޮންޖެހުމަށް މި ބެލުމެއް ނެތި އަޅުގަނޑުމެން މި ކުރި މަސައްކަތް ކާމިޔާބުވުމުގަ ވަރަށް ބޮޑު މި ދައުރެއް އަދާކުރެއްވި ރާއްޖޭގެ ޚާރިޖީ ވުޒާރާ. އިނގޭތޯ ޚާއްޞަކޮށް ޚާރިޖީ ވަޒީރު ޑޮކްޓަރ މި އަބްދުﷲ ޚަލީލް. އިނގޭތޯ؟ އެހެންވީމަ، އެ މަސައްކަތާ އެކީގަ އަޅުގަނޑުމެންނަށް ފުރަތަމަ ލިބުނީ ގާތްގަނޑަކަށް ގަޑިއެއްހާއިރު. އިނގޭތޯ؟ އެހެންނަމަވެސް ގަޑިއެއްހާއިރު ތެރޭގަ މި ޑޮކިއުމެންޓްރީއެއްގެ މި ޝޫޓިން މުހިއްމު ބައިތައް ނުއެއް ނިންމޭނެ. އެހެންނޫންތޯ؟ އެހެންވީމަ، އަޅުގަނޑުމެން އަނެއްކާވެސް ހަމަ މި އިނގިރޭސި ސަރުކާރާ، ސަރުކާރުގެ އިސް ބޭފުޅުންނާ މި އަޅުގަނޑުމެންގެ ޚާރިޖީ ވުޒާރާ މެދުވެރިކޮށް ދެކެވުނު ވާހަކަތަކާ ކުރެވުނު އެކި މަސައްކަތުން އަޅުގަނޑުމެންނަށް އަނެއްކާވެސް އިތުރު ވަގުތު އިތުރުކޮށްދެއްވި. އެއާ އެކީގަ ކުރެވުނު ވަރަށް މުހިއްމު މަސައްކަތެއް އިނގޭތޯ. އެއީ މީގެ އެންމެ އުނދަގޫ ބައި. އެހެންވީމަ އެކަމަށްޓަކާ އަޅުގަނޑުމެން ވަރަށް ގިނަ މަސައްކަތް މި ގާތްގަނޑަކަށް ދެތިން މަސް ދުވަސް ވަންދެން އަޅުގަނޑުމެން ހަމަ މި ތަކުރާރުކޮށް ހަމަ ކުރަން ޖެހުނު އިނގޭތޯ. 60 އަހަރުގެ ކުރިއަށް އެހެންނޫންތޯ ތި ޖެހިލީ. 60 އަހަރު ތެރޭގަ މިކަން ވެގެން ދިޔަ ގޮތް ފާހަގަކުރައްވައިފި. ރާއްޖެއަކީ އެއްވެސް އިރެއްގަ އަޅުވެތިކަމެއް އޮތް ގައުމެއް ނޫނޭ، މިނިވަން މުސްތަގިއްލު ގައުމެއް ގޮތުގެ މި ދިރާސާތަކުން ފެނިފަ މިހިރީ. އެކަންކަން ފެނިގެން ދާނެ މި ހެއްކާ އެކީގަ މި ޑޮކިއުމެންޓްރީގެ ތެރޭ. ވަރަށް އިންޓްރެސްޓިން މިނިވަން ދިވެހިރާއްޖެ އެހެންނޫންތޯ. 1000 އަހަރު ކުރިން ރޯމަނުންގެ އަނެއް ލިޔުންތަކުން ވެސް އެނގިފައި ރާއްޖޭގެ ސަފީރަކު ޒިޔާރަތް ކުރެއްވި ކަމަށް ރޯމަނުންގެ އޭރުގަ ހުރި އަނެއް މި އެމްޕެރާގެ އަރިހަށް އެހެންނޫންތޯ މި ސަފީރެއް ގޮތުގަ. އެހެންވީމަ ދައުލަތެއް މިތަނަކު އެއްކަން އެނގިފައި އެބައޮތް. އެހެންވީމަ އަނެއް ވަރަށް ރިޗް އަނެއް މި ކަލްޗަރެއް ރާއްޖޭގަ އުފެދިފަ އޮތީ އޭރުގެ މުސްލިމުންގެ ކުރީގަ ވެސް އަދި އޭގެ ފަހުގަ ވެސް އެހެންނޫންތޯ. ދެން އަޅުމެން މި ހިތަށް މިއަރަނީ މި ފެންނާނެ އިރަކަށް އެހެންނޫންތޯ. ދެން މިހާރު ޕީއެސްއެމް އެއާ އަދި ނޫނިއްޔާމު ލައިވް ސްޓްރީމް މެދުވެރިކޮށް ކިހިނެއްތޯ ތިބޭފުޅުން ކޮން ޗެނަލްތަކަކުންތޯ ޕީއެސްއެމްގެ ކޮން ކޮން ޗެނަލްތަކަކުންތޯ އަޅުމެންނަށް ބެލުންތެރިންނާ ހަމަޔަށް ފެނިގެން ދާނީ މި ޑޮކިއުމެންޓްރީ؟ ޕީއެސްއެމް ނިއުސް އަދި ޓީވީ މޯލްޑިވްސް އަދި މީގެ އިތުރުން ޕީއެސްއެމްގެ މި ޔޫޓިއުބް ޗެނަލުން ވެސް އަޅުމެން މި ޑޮކިއުމެންޓްރީ ހަމަ ދައްކާނަން. ދެން އެ ދައްކާ ވަގުތު ތަފާތު ވެދާނެ. އެއީ މި އެކި ބޭފުޅުންނަށް، މި އަޅުމެން ބެލުންތެރިންނަށް އެކި ވަގުތު އެކި ޗެނަލްތަކުން ފެނުމުގެ ފުރުސަތު ފަހިކޮށްދިނުމުގެ ގޮތުން އެ ރޭވިފައިވާ ގޮތް ބަދަލުތަކެއް އަތުވެދާނެ. އެހެންނަމަވެސް މި ހުރިހާ ޗެނަލްތަކުން ވެސް އަޅުމެން މި ދައްކާނަން. އަދި މި ޑޮކިއުމެންޓްރީގެ ޝައުގުވެރިކަން އިނގޭތޯ މި ވަރަށް ބޮޑު ތާރީޚީ މަސައްކަތެއް ވީމަ، މި ދިވެހިރާއްޖޭގެ ޤައުމީ އަރުޝީފަށް ވެސް ހަމަ ބޭނުންވާނެ ކަމަށް އެބޭފުޅުން ވެސް ހަމަ އިޝާރާތެއް ކުރައްވާފަ އޮތީ. އެހެންވީމަ، މި ހަމަ ފެންނަން ހުންނާނެ. މި އަޅުމެން ބޭނުންވަނީ މި ވީހާވެސް ގިނަ ބަޔަކަށް މި މައުލޫމާތު އެނގުން. އަޅުމެންގެ މި ރާއްޖޭގެ ތި ވިދާޅުވި 1000 އަހަރުގެ ވާހަކަ، މި ދުނިޔޭގެ މި ބޮޑެތި ޤައުމުތަކުގެ ތާރީޚު، އަޅުމެންގެ ތާރީޚަކުން އިނގޭތޯ، އެހެން ޤައުމުތަކުގަ ލިޔެފަ ހުރި ތާރީޚުން ފެންނަން އެބައޮތް ކަމަށް، މި ހަމަ ކިތާބީ ހެކި އެބަހުރި އަޅުމެންގެ ރާއްޖެ ދައުލަތެއްގެ ގޮތުގަ މިތާގަ ހަމަ ފުރިހަމަ ބާރާ މިނިވަންކަމާއެކީގަ، މުސްތަޤިއްލުކަމާއެކީގަ މި ދައުލަތެއް ގޮތުގަ މިތާ އޮންނަތާ 4000 އެތައް އަހަރެއް ވެއްޖެ ކަމަށް. އިނގޭތޯ؟ އެހެންވީމަ، އެހާ ދޮށީ ގައުމެއް އަޅުމެން ގައުމަކީ. އެހެންވީމަ، އެ މައުލޫމާތުތައް އަޅުމެން އެބަ ދަންނަން ޖެހޭ. އަޅުމެން މި ޑޮކިއުމެންޓްރީ އެޔަށް މަސައްކަތް ކުރުމަށް އަދި މި ޑޮކިއުމެންޓްރީގެ އިތުރުން އަޅުމެން މި ކުރިއަށް މިއޮތް މިނިވަން ދުވަހުގެ ކަވަރޭޖަށް މި ތައްޔާރުވުމުގެ ގޮތުން ކުރި މަސައްކަތުގަ ވެސް އަޅުމެން ހަމަ އެހެން ފަހަރުތަކާ ޚިލާފަށް މި ހުންނާނެ ތަންކޮޅެއް ބޮޑަށް މަސައްކަތްކޮށްފަ. އިނގޭތޯ؟ އެގޮތުން ކުރެވުނު އެއް މަސައްކަތެއް އެއީ، އަޅުމެންގެ ތާރީޚާ މިނިވަންކަމާ މި ހުރިހާ ކަމަކާ ގުޅޭ ގޮތުން އަޅުމެންގެ ޕްރެޒެންޓަރުންނާ އަޅުމެންގެ މުވައްޒަފުންނަށް މައުލޫމާތު ދިނުމުގެ ސެޝަންތަކެއް އަޅުމެން ސިލްސިލާ ގޮތެއްގަ ކުރިއަށް ގެންދިން އެކި ގޮތްގޮތަށް. އިނގޭތޯ؟ އެގޮތުން ބޭއްވި އެންމެ ބޮޑު އެއް ސެޝަންގަ މި ތާރީޚީ ޢިލްމުވެރިޔަކު އަޅުމެން މި ގެނައިމަ، ވިދާޅުވީ، ދިވެހިރާއްޖޭގަ މިހެން އަޅުމެން ފާހަގަކުރާ ހުރިހާ ދުވަހެއްގަސް އަޅުމެންގެ ބެކްޑްރޮޕުން ވެސް އަދި އަޅުމެން ތިބޭ މާހައުލުން ވެސް ފެންނާނީ ފަން ޖިފުޓިގަނޑެކޭ. ފަނުންނޭ. ދެން އެ ހީވާ ކަހަލަ ދިވެހިން އިހު ޒަމާނުގަ އުޅުނީ މި ފަން ޖިފުޓި އަޅަން އޭގެ. އެހެންނަމަވެސް، 1000 އެތައް އަހަރެއް ކުރިން އެ ދުނިޔޭގެ ބައެއް ގައުމުތަކުގެ ތާރީޚީ ލިޔުއްވުންތެރިން އެ ގައުމުތަކުގެ ތާރީޚުގަ ލިޔެފަ އެބަހުއްޓޭ ދިވެހިން ގެދޮރު އަޅާ އުޅުނީ ގަލުންނޭ. ދިވެހިންނަކީ މި ދުނިޔޭގެ ފުރަތަމަ ފަހަރަށް ރޫޅާ ރާވާ ގެތައް އަޅަން މި އީޖާދު ކުރި މީހުން. އެހެންވީމަ، އަޅުމެންގެ ތާރީޚުގަ ވަރަށް ގިނަ ވާހަކަތައް އެބަހުއްޓޭ އަޅުގަނޑުމެންގެ ތެރެއިން ވަރަށް ގިނަ ބަޔަކަށް ނޭނގެ. ނޫނީ މި ހަނދާން ނެތިފަ، ނޫނީ އަޅުމެންނަށް މި އެ މައުލޫމާތު ނުފޯރާ ހުރި ކަންކަން. އެހެންވެ އެކަންކަމުގެ ތެރެއިން ކޮންމެސް މިންވަރެއް ފޯރުކޮށްދިނުމަކީ އަޅުމެންގެ މި މަސައްކަތުގެ ވަރަށް ބޮޑު މަޤްޞަދެއް. ޝާން، އަދި އެއް ވާހަކަ ފާހަގަކޮށްލަން ބޭނުން. މިހާރު އަޅުމެން ފާހަގަކުރަނީ މި މިނިވަން 60 ދެއްތޯ؟ އެކަމަކު އަޅުމެން އިނގިރޭސިންގެ ހިމާޔަތުގަ ދެއްތޯ އޮތީ؟ އެއްކޮށް އަޅުމެންގެ މިނިވަންކަން ގެއްލުނީކީ ނޫން. ޕްރޮޓެކްޓަރޭޓެއް ގޮތުގަ އަޅުމެން އޮތީ ދެއްތޯ؟ އާދެ، އަޅުމެން މިނިވަން ދެން މި ޒާތެއްގެ މިނިވަންކަމުގެ ދުވަހެކޭ ވަރަށް ގިނަ ބޭފުޅުން ފާހަގަކުރައްވާނެ. އެއީ އެހެންވީމަ މި ޑޮކިއުމެންޓްރީ ހަމަ ޔަގީނުވެސް އެނގިގެން ދާނެތާ ތިކަން ދެއްތޯ؟ އަޅުގަނޑު ހަމަ މިވަގުތު އަޅުމެންނާއެކު ޖަދްވާން މި ގޮނޑީގަ މި ތަމްސީލް ކުރައްވަން، މި ޓީމް ތަމްސީލް ކުރައްވަން އިންނެވި ކަމުގަ ވިޔަސް ވެސް މި ވަރަށް ގިނަ، މި އެހެންތޯ ވަރަށް ބޮޑު ޓީމެއްގެ ވަރަށް ބުރަ މަސައްކަތް ވަރަށް ދުވަހުގެ. އެހެންވީމަ އަޅުމެން ހަމަ އައްސޭރިބަހާ ސާބަސް ދެން ތިބޭފުޅުން އަނެއް މި ޑޮކިއުމެންޓްރީ މިހާ ހިސާބަށް ގެނައުމަށްޓަކާ ތި ކުރެއްވި މަސައްކަތަށް. އަދި އަޅުގަނޑު ހަމަ ޔަގީންކުރަން އިނގޭތޯ އަޅުމެންގެ އެންމެހާ ބެލުންތެރިން ހަމަ ކެތްމަދުވެފަ ތިއްބަވާނެކަން މިނިވަން ދިވެހިރާއްޖެ މި ޑޮކިއުމެންޓްރީ މި ފެނިގެންދަނީ ކޮން ހަގީގަތްތަކެއްތޯ، ކޮން އަސްލުތަކެއްތޯ، ޒަމާނުއްސުރެ ފެށިގެން ހިތުގަ އުފެދިފަވާ ސުވާލުތަކުގެ ކޮންކޮން ޖަވާބުތަކެއްތޯ ލިބިގެން މިދަނީ. ފާހަގަކުރެއްވި އަރުޝީފުން ވެސް ހަމަ މީ ތިބޭފުޅުން ވެސް ބޭނުންފުޅުވާ ވާހަކަ. އެހެންވެއްޖެ ކަމުގަ ވަނީވިއްޔާ ތިބޭފުޅުންނަށް ކުރެވިއްޖެ ވަރަށް ބޮޑު މަސައްކަތެއް މިކަމުގެ ތެރޭގަ. އުއްމީދަކީ ހަމަ ތިބޭފުޅުންގެ މި ޑޮކިއުމެންޓްރީ އަޅުމެންނަށް ފެނި އަޅުމެންގެ އާއްމު ރައްޔިތުންނަށް ހަމަވެސް ގިނަ ސުވާލުތަކެއްގެ ޖަވާބުތައް ލިބިގެން އަދި ޒުވާނުންނަށް ވެސް އިނގޭތޯ އޭގެ މުހިއްމު އިބްރަތްތަކެއް ލިބިގެން ދިޔުން. މިހާރުވެސް އަޅުމެންނަށް މަންޒަރުތައް ފެންނަމުން އެ ދަނީ ސޯޝަލް މީޑިއާ އިނގޭތޯ. ހަމަ ވަރަށް އިންތިޒާރު ކުރޭ. ވަރަށް ރިޗް ކަލްޗަރ އެހެންތޯ ޖަދްވާން؟ ދެން އަނެއް ޕީއެސްއެމް ނިއުސް ޓީމުން ހަމަ މި އިސްނަންގަވައިގެން މި ފެށި މަސައްކަތާ އެކީ އެކީގަ ހަމަ މި އަޅުމެންނަށް ދެން ފެނިގެން ދާނެ ހަމަ ޕީއެސްއެމް ނިއުސް ޓީމުގެ މި ޑޮކިއުމެންޓްރީ ކުރިއަށް އޮތް މި ޖުލައި 26 ވަނަ ދުވަހުގެ މެންދުރު ވަރަށް އަގުބޮޑު ހަދިޔާއެއް ކަމަށް އަޅުމެން ގަބޫލު ކުރަނީ ދެއްތޯ މިނިވަން ދުވަހު މި ލިބެނީ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ ވަޑައިގެން އަޅުމެންނަށް ޑޮކިއުމެންޓްރީއާ ބެހޭގޮތުން ދެއްވި މައުލޫމާތަށް. ޝުކުރިއްޔާ ޖަދްވާން. ދެން އަޅުމެންގެ މި ޕްރޮގްރާމް ހަމަ ފެށިގެން ކުރިއަށް ދާއިރު ކޮންމެ ދުވަހެއްގެ ހަމަ މެންދުރު ފަހު 2 ގަޑި ބައިގަ ތިބޭފުޅުންނާ ހަމައަށް އަޅުމެންގެ މި ޕްރޮގްރާމް ގެނެސްދެމުން ދާނަން. ދެން އަޅުމެންގެ މިނިވަން ދުވަހާ ގުޅިގެން ހުރި އެންމެ ފަހުގެ ތައްޔާރީތަކާ ބެހޭގޮތުން އެކި އެކި މުއައްސަސާތަކާ އެކުގަ އަޅުމެންގެ މި ސްޓޫޑިއޯ މެދުވެރިކޮށް ހަމަ ތިބޭފުޅުންނާ ހަމައަށް ތަފާތު އެކި އެކި މައުލޫމާތުތައް ހިއްސާ ކުރޭތޯ މަސައްކަތް ކުރަމުން ދާނަން. ޝާޑު، އަދި އެއްވާހަކަ މި އާއްމު ރައްޔިތުންނަށް ވެސް އެބަ އިނގޭތޯ ފުރުސަތު ފޮޓޯއާ ވީޑިއޯ ފޮނުވުމުގެ ތިބޭފުޅުން މިނިވަން ދުވަހާ ގުޅިގެން ވެވަޑައިގަންނަވަމުންދާ ތައްޔާރީތަކާ ބެހޭގޮތުން އަޅުގަނޑުމެންނަށް ހަމަ ހިއްސާ ކޮށްދެއްވަންވީ 7972200 މި ނަންބަރަށް ވައިބަ ކޮށްދެއްވަން. އާދެ، އަޅުމެން ހަމަ ދެން ގާތްގަނޑަކަށް މިއޮތީ ނިންމާލާ ވަގުތު ސައިސް ކައިރިވެފަ އެހެންނޫންތޯ؟ އެހެން ނަމަވެސް، އަޅުމެން ހަމަ މި ކުރިއަށް ހުރި ބައިތަކުގަ ތިބޭފުޅުންނަށް އަދި ބައެއް މައުލޫމާތު އެބަހުރި ހިއްސާކޮށްލަން ބޭނުންވާ. އެހެންކަމުން ކުޑަކުޑަ ވަގުތުކޮޅަކަށް ފަހުގަ ބައްދަލުކޮށްލާނަން. such a blast from the past އިނގޭތޯ އަޅުގަނޑަށް. އަޅުގަނޑުގެ 1997 ވަނަ އަހަރުގެ ކަލާފާނު ސްކޫލްގެ އިންޑިޕެންޑެންސް ޑޭގެ އައިޓަމް އަޅުގަނޑަށް ބައިވެރިވުމުގެ ފުރުސަތު ލިބުނު ފަހަރެއް އިނގޭތޯ. އެހެންތޯ؟ ޝާޑް ފެނުނުހެން ހީވިއޭ ދެތިން ފަހަރަކު ދެއްވެ. ދެއްތޯ؟ ޝައްކެއްގެ މަތީގައި ނިކަން މިހާރު ޔަގީންކޮށްދިނީތީ. އަދި އެއްފަހަރާ މަރުޙަބާ ދަންނަވަން އިނގޭތޯ އެންމެހާ ބެލުންތެރިން. ދެން އަޅުގަނޑުމެން މި ނިންމާލުމުގެ ކުރިން ދިޔައިރުގަ ޕީއެސްއެމް ނިއުސް ޓީމުން ތައްޔާރު ކުރަމުން ގެންދާ މިނިވަން ދިވެހިރާއްޖޭގެ ޑޮކިއުމެންޓްރީގެ ވާހަކަ އެހެންތޯ މި އަނެއް މި ވާހަކަ ދައްކާލި އޭރުގަ އެހެންތޯ ޖަދުވާންނާ އެކީގަ. އެކަމަކު ޖޭޝަން އެނގޭތަ މި ޕީއެސްއެމްގެ ޕްރޮޑަކްޝަން ޓީމުން މިނިވަން އައްޑަނައިގެ ނަމުގަ ޑޮކިއުމެންޓްރީ ތައްޔާރު ކުރަމުންދާކަން؟ ތި ވިދާޅުވީ ޓީވީއެމްގެ ޕްރޮޑަކްޝަން ޓީމް. ޓީވީއެމްގެ އައްޑަނަ، ޔެސް، ޔެސް. އަޅުގަނޑަށް ފެނިފައި ވަނީ. ފެނިފަ ދޯ ވަނީ. އެހެންވީމަ އަދި އެއްފަހަރު އަޅުގަނޑުމެން ބަލާލަމާ މި ޑޮކިއުމެންޓްރީގެ ޓްރޭލަރ ކޮޅު. ޖޭޝަން ވަރަށް ތަފާތު ދެއްތޯ؟ މިނިވަން އައްޑަނައިގެ އެހެންތޯ މި ހަމަ ޖުލައި 26ގަ އިނގޭތޯ މި ތިބޭފުޅުން މެންދުރު ފަހު 2:30ގަ. އާދެ. ޓީވީއެމްގެ މި ވަރަށް ވަރުގަދަ ޑޮކިއުމެންޓްރީއަކަށް ދެއްތޯ ވާނެ. މި މިނިވަން އައްޑަނައޭ ބުނީމަ ހަމަ އާދައިގެ އެއްޗެއް ނޫން އައްޑަނައަކީ ދެއްތޯ، ޝީލްޑް ދެއްތޯ. މި މިހާރު ތިބޭފުޅުން އަޅުމެން މި ދައްކަމުން މި ގެންދަނީ މި ޑޮކިއުމެންޓްރީ ޝޫޓް ކުރުމުގަ ދެއްތޯ، ބިހައިންޑް ދަ ސީންސްގެ މަންޒަރުތައް ވަރަށް ބޮޑަށް. އާދެ، އަދިވެސް ހަމަ އެ މަސައްކަތް ކުރިއަށް އިނގޭތޯ މި ދަނީ. އަދި ނުނިމޭ. އެހެންނޫންތޯ؟ މިހާރު ހަ ދުވަސް އެބައޮތެއް ނޫންތޯ؟ އެހެންވެ، ހަ ދުވަސް ހަމަ ތެރޭގަ އަދިވެސް ހަމަ އެންމެ ފަހުގެ ތައްޔާރީތަކާ އެޑިޓިންނާ މިހެން ގޮސް ތަފާތު އެކި އެކި މަސައްކަތްތަކުގެ ތެރެއިން އިނގޭތޯ ތިބޭފުޅުންނަށް މިހާރު ތި ފެންނަ މަންޒަރުތަކަކީ ހަމަ މި ޑޮކިއުމެންޓްރީ އެކުލަވާލުމުގަ އަޅުމެންގެ އަނެއް ޓީވީއެމްގެ ކްރޫއިން ހަރަކާތްތެރިވަމުންދާ މަންޒަރު އިނގޭތޯ ގައުމީ ދިފާއީ ބާރުގެ ބޭފުޅުންނާ ވެސް ގުޅި އެހެންނޫންތޯ؟ ދެން މިފަހަރުގެ މި މިނިވަން 60 އިނގޭތޯ މި އަހަރުގެ މި މިނިވަން ދުވަހަކީ ވަރަށް ހާއްސަ ދުވަހެއްގެ ގޮތުގަ އަޅުގަނޑަށް ފާހަގަކުރެވޭ މައިގަނޑު އެއް ސަބަބަކަށް ވެގެން މިދަނީ ޖޭޝަން މި އަނެއް ދެ އަހަރު ވަރު ވެއްޖެ އެހެންނޫންތޯ އަޅުމެންނަށް މި ކުލަގަދަ ގޮތެއްގަ މިނިވަން ދުވަސް ފާހަގަ ނުކުރެވި މި ގޮސްފަ އޮތްތާ. އެހެންވީމަ ވަރަށް ގިނަ ފަރާތްތަކުން މިތިބީ ހަމަ މިހާރު ހަމަ ކެތްމަދުވެލާފަ. ކިހިނެއްތޯ ކޮންކޮން ހަރަކާތްތަކެއްތޯ މިއޮތީ؟ ދެން އަޅުމެންނަށް ހަމަ އީދެއް އައުން ކަހަލަ ކަމެއް އެހެންނޫންތޯ؟ އާދެ. މިކަހަލަ ކޮންމެ ގައުމީ މުނާސަބަތަކީ އީދެއް ދެއްތޯ އަޅުމެންނަށް އަންނަ. ދެން މިހާރު އަޅުމެންނަށް މި ފެންނަ މަންޒަރުތަކުން ވެސް އެބަ ޔަގީންވޭ އެއްކަމެއް. އެ ހަމަ ޔަގީނުން ވެސް މިފަހަރު މިނިވަން 60 ވަރަށް ހާއްސަވާނެ އިނގޭތޯ. އެއީ ޕީއެސްއެމް ނިއުސުން ވެސް ޑޮކިއުމެންޓްރީއެއް އެބަ ގެނެސްދޭ. ޓީވީއެމުން ވެސް ވަރަށް ވަރުގަދަ ޑޮކިއުމެންޓްރީއެއް މި ތިބޭފުޅުންނަށް ގެނެސްދިނުމަށްޓަކާ މިހާރު ވެސް ހަމަ މަސައްކަތް ކުރަމުން އަޅުމެން މިދަނީ. އެހެން ދެން އަޅުގަނޑަށް ހީވަނީ މި ތައްޔާރީތަކުގެ ވާހަކަ ދައްކާއިރު އަޅުމެންނަށް ހަމަ ވަރަށް މުހިއްމު ކަންނޭނގެ ފާހަގަކޮށްލަން އަޅުމެންގެ މައި ދޮރާށި ކަމުގަވާ އެހެންނޫންތޯ މި ވެލާނާ އިންޓަރނޭޝަނަލް އެއާޕޯޓުގެ އާ ޓާމިނަލް ހުޅުވުމަށްޓަކާ ވަމުންދާ ތައްޔާރީތައް ވެސް އެއީ މި މިނިވަން ދުވަހާ ގުޅިގެން މިވަގުތު ހުޅުވުމަށްޓަކާ ތައްޔާރުވަމުން އަންނަ އެންމެ ބޮޑު އެއް ސަރަހައްދު ކަމުގަވާ މި ވެލާނާ އިންޓަރނޭޝަނަލް އެއާޕޯޓްގެ އާ ޓާމިނަލްގެ މަސައްކަތްތަކުގެ އެންމެ ފަހުގެ ތައްޔާރީތަކާ މިހާރު އެބޭފުޅުން ކުރަމުން ގެންދާ މަސައްކަތްތަކުގެ މައުލޫމާތު ވެސް އަޅުމެންގެ މި ކޮންޓިނިއުޓީ ޝޯގެ ތެރޭގަ ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދޭނަން. އިރާދަ ކުރެއްވިޔާ މާދަމާ ތިބޭފުޅުންނާއެކު ބައްދަލުކޮށްލާއިރުގަ މި ދެންނެވިހެން އަނެއް އެއާޕޯޓުގެ އެންމެ ފަހުގެ އެހެންނޫންތޯ މަސައްކަތްތައް ހުރި ނެތް ގޮތާ އެއްޗެހި ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދީ އެހެނިހެން މުއައްސަސާތަކުން މި ދުވަހަށް ތައްޔާރުވަމުން ގެންދާ އިންތިޒާމްތަކާ ބެހޭ މައުލޫމާތު ވެސް ތިބޭފުޅުންނާ ހިއްސާކޮށް މަސައްކަތް ކުރަން. އަދިވެސް އެއްފަހަރު ހަނދާންކޮށްދޭން ބޭނުން، 7972200 މި ވައިބަރ ނަންބަރަށް ތިބޭފުޅުންގެ ވީޑިއޯތަކާ ފޮޓޯތައް ފޮނުވަންވީ. މިނިވަން ދުވަހަށް ތިބޭފުޅުން ވަޑައިގަންނަވަމުން ގެންދަވާ ތައްޔާރީތަކަކީ ކޮބައިކަން އަޅުގަނޑުމެންނަށް ޝެއާކޮށްލަން. އެހެންކަމުން އަޅުމެން އަދިވެސް އެއްފަހަރު ހަމަ އަޅުމެންގެ ބެލުންތެރިންނަށް މާދަމާގެ ޕްރޮގްރާމަށް ދައުވަތު އަރުވަމުން އަޅުގަނޑު އަދި ޖޭޝަން ވަކިވެލާފަ މި ނިންމާލަނީ މި ހަފްތާގެ މިއަދުގެ މި ޕްރޮގްރާމް. އެހެންނޫންތޯ؟ ވަކިވެލާނަން. ވައްސަލާމު ޢަލައިކުމް. ވައްސަލާމު ޢަލައިކުމް.